أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأطيعوا الله والرسول لعلكم ترحمون. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض، وجنة عرضها السماوات والأرض أعدت للمتقين. الذين ينفقون في السراء والضراء والكاظمين الغيظ، والكاظمين الغيظ والعافين عن الناس، والله يحب المحسنين. والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله فاستغفروا لذنوبهم، فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله ولم يصروا على ما فعلوا، ولم يصروا على ما فعلوا وهم يعلمون. أولئك جزاؤهم مغفرة من ربهم وجنات تجري، وجنات تجري من تحتها الأنهار خالدين فيها، وجنات تجري من تحتها الأنهار خالدين فيها، ونعم أجر العاملين. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء وسيد المرسلين، وعلى آله وصحبه أجمعين. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކުރުމުގެ ގޮތުން ސިލްސިލާ ގޮތެއްގަ ކުރިއަށް މިގެންދާ އިޙްޔާ ފޯރަމްތަކުގެ މިރޭގެ ފޯރަމަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ޓީވީގެ ޒަރީޢާއިން މި ފޯރަމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑު މި ދަންނަވާލަނީ މިރޭގެ މި ފޯރަމް ކުރިއަށްދާނެ ގޮތް. ޤުރުއާނުގެ ކީރިތި މޫރިތި އާޔަތްތަކުން މިރޭގެ މި ފޯރަމް ފައްޓަވައިދެއްވީ އަލްޤާރީ ޢަބްދުއްރަޙްމާން ޔޫނުސް. ދެން މި ފޯރަމްގަ ކުރިއަށް އޮންނާނީ މިރޭގެ މައުޟޫޢު ރަމަޟާން މަސް ނިމުނަސް ހެޔޮ ޢަމަލުތައް ނުނިމޭ. މި މައުޟޫޢަށް އަޅުގަނޑުމެންނަށް މިރޭ މަޢުލޫމާތު ޙިއްޞާކޮށްލަދެއްވާ އައްޝައިޚް އަޙްމަދު ސަމީރް ބިން އިބްރާހީމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ތައްޔާރުކޮށްލާފަ ވީޑިއޯ ކްލިޕެއް ތިބޭފުޅުންނަށް ޙިއްޞާކޮށްލުން. އެއަށްފަހު ދެން މިރޭގެ ފޯރަމްގަ އޮންނާނީ މައުޟޫޢަށް ޝޭޚް ވާހަކަފުޅު ދެއްކެވުން. އެއަށްފަހު މިރޭގެ މި ފޯރަމްގަ ތިބޭފުޅުންނާ މުޚާޠަބުކޮށް، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް އޮނަރަބަލް ޑޮކްޓަރ އަޙްމަދު ޒިޔާދް އެއްޗެއް ވިދާޅުވުން އޮންނާނެ. ދެން މިރޭގެ ފޯރަމްގަ އޮންނާނީ އާދަކާދައިގެ މަތިން މިތަނަށް ވަޑައިން ތިއްބެވި ބޭފުޅުންގެ މެދުގަ ގުރުއަތު ނެގުން. މިރޭގެ ފޯރަމް ވެސް ނިމިގެންދާނީ ތިބޭފުޅުންގެ ޝަރަފުގަ ތައްޔާރުކޮށްލެވިފައިވާ ސައިފޮދަކުން. އަޅުގަނޑުމެން މިހާރު ތިބޭފުޅުންނާ މި ޙިއްޞާކޮށްލަނީ އައްޝައިޚް އަޙްމަދު ސަމީރް ބިން އިބްރާހީމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ތައްޔާރުކޮށްލާފައިވާ ވީޑިއޯ ކްލިޕެއް ބައްލަވާލައްވާ. އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. އައްޝައިޚް އަޙްމަދު ސަމީރު ބެޗެލާސް ޑިގްރީ ހައްދަވާފައިވަނީ މަދީނާގެ އިސްލާމިކް ޔުނިވަރސިޓީން ޝަރީޢާގެ ދާއިރާއިން. އަދި މީގެ އިތުރުން ޕާކިސްތާނުގެ މަޢުހަދު އަލް އިމާމް އަބީ ޙަނީފާ އަލް ޢާލީ ލި ތައުހީލުލް މުޢައްލިމީނުން އިސްލާމީ ތަރުބިޔާއިން މަތީ ޑިޕްލޮމާ ހައްދަވާފައިވޭ. 2009 ވަނަ އަހަރުން ފެށިގެން ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ އެސިސްޓެންޓް ލެކްޗަރާކަން ކުރައްވަމުން ގެންދަވާ. ޝޭޚް ސަމީރަކީ މިހާރު އެ ޔުނިވަރސިޓީގެ އެސޯސިއޭޓް ލެކްޗަރާކަން ވެސް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. ދިވެހި ރައްޔިތުންގެ މެދުގަ އިސްލާމީ ދަޢުވަތު ފެތުރުމަށްޓަކާ ގިނަ ގުނަ މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން ގެންދަވާ. ޝޭޚް ސަމީރު ވަނީ 2012 ވަނަ އަހަރުގެ އޯގަސްޓުގެ ނިޔަލަށް ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކަށް ވަޑައިގެން ދަރުސްތައް ދެއްވާފަ. މީގެ އިތުރުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ހިންގާ ރޭޑިއޯ، ޓީވީ ޕްރޮގްރާމްތަކާ، މިސްކިތްތަކުގަ ހިންގާ ދަރުސް ޕްރޮގްރާމްތަކާ، ޖަލާ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރާ، ޕެރޯލްގެ ދަށުން ދޫކޮށްލާފަ ތިބޭ މީހުންނަށް ހިންގާ ތަފާތު ޕްރޮގްރާމްތަކުގަ ދަރުސް ދެއްވާފައިވޭ. އަދި މީގެ އިތުރުން މި މިނިސްޓްރީން ސަރުކާރުގެ އޮފީސްތަކުގެ މުވައްޒަފުންނާ، ޓީޗަރުންނާ، ދަރިވަރުންނަށް ހިންގާ ޕްރޮގްރާމްތަކުގަ މަޢުލޫމާތު ދެއްވާފައިވޭ. އަމިއްލަ ޖަމްޢިއްޔާ ޖަމާޢަތްތަކާ، ސްކޫލް މަދްރަސާތަކާ ގުޅިގެން ދަރުސްތަކާ، ތަރުބިޔަތާ ގުޅުންހުރި ތަފާތު ޕްރޮގްރާމްތައް ހިންގުމުގަ ބައިވެރިވަޑައިގެން، ތަފާތު އެކިއެކި މައުޟޫޢުތަކަށް ނަސޭހަތް ދެއްވާފައިވޭ. މީގެ އިތުރުން ވެސް ޕްރިންޓް މީޑިއާގެ ޒަރީޢާއިން ވެސް ޝޭޚް ސަމީރު ގެންދަވަނީ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތް ކުރައްވަމުން. ދުވަހު ނޫސްތަކަށާ، މަޖައްލާތަކަށާ، ސައިޓްތަކަށް ތަފާތު ލިޔުންތައް ލިޔުއްވަމުން ގެންދަވުމުގެ އިތުރުން، ޝޭޚަކީ ތަފާތު ސައިޓްތަކުގަ ދީނީ ސުވާލުތަކަށް ޖަވާބު ދެއްވަމުން ގެންދަވާ ބޭފުޅެއް. އަދި ޢަރަބި ބައެއް ފޮތްތަކާ، އަދި ކޮންމެ ދުވަހަކު މުސްލިމުން ބޭނުންކުރަންޖެހޭ ޒިކުރުތައް ދިވެހި ބަހަށް ތަރުޖަމާ ކުރައްވާފައިވޭ. ޝޭޚް ދެއްވާފައިވާ ގިނަ ދަރުސްތައް ޑީވީޑީގެ ސިފައިގަ ނެރެވިފައިވާއިރު، ޝޭޚް ލިޔުއްވާ ލިޔުއްވުންތައް ފަސޭހައިން ބެލޭނެ ގޮތް ހެއްދެވުމަށްޓަކާ، www.ahmadsameer.com ގެ ނަމުގަ އަމިއްލަ ވެބްސައިޓެއް ވެސް ވަނީ ހައްދަވާފަ. ޝުކުރިއްޔާ. ދެންމެ ތި ބެއްލެވި ވީޑިއޯ ކްލިޕުން ޝޭޚް އަޙްމަދު ސަމީރުގެ ބައެއް މަސައްކަތްޕުޅުތައް ތިބޭފުޅުންނަށް ތަޢާރަފް ވެގެން ހިނގައްޖެ ކަމަށް އުއްމީދު ކުރަމުން، އަޅުގަނޑު ދެން މި ދަޢުވަތު އަރުވަނީ ޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމަށް މިރޭގެ މައުޟޫޢުގަ ތިބޭފުޅުންނަށް މުޚާޠަބު ކުރެއްވުމަށް. އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ތަހުނިޔާއާއި މުބާރަކްބާދީ އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. އަދި އަޅުގަނޑުމެން މިހާރު ﷲ ގެ ރަޙްމަތުން ފޯރާފަ މިވަނީ ބަރަކާތްތެރި ރަމަޟާން މަހެއްގެ ފަހު ދިހައަށް. އަދި އަޅުގަނޑުމެން މިދަނީ އެ މަހާ ވަކިވަމުން. އެހެން ވަކިވަމުން އަޅުގަނޑުމެން ދާ އިރުގަ ހަގީގަތުގަ މިރޭގެ މައުޟޫޢަކީ ވަރަށް މުހިންމު މައުޟޫޢެއް. އެއީ އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ ހެޔޮ ޢަމަލުތައް ކުރުމަށްފަހުގަ، އެ މަހާ އަޅުގަނޑުމެން ވަކިވެގެން ދާ ހިނދުގަ، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތަކާ މެދުގަ އަޅުގަނޑުމެން ކިހިނެއްތޯ ދެކެނީ. އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަސް އެނގޭނެ ފަދައިން، އަޅުގަނޑުމެން އަޅުކަން ކުރަނީ ދިރި ދެމިވޮޑިގެންވާ ގަދަ ކީރިތިވަންތަ ކުޅަދުންވަންތަ ރައްބަކަށް. އެކަލާނގެއީ އަބަދުވެސް އިންސާނުން ކުރާ ޢަމަލަށް ހެޔޮ ޖަޒާ ދެއްވާ ރަސްކަލާނގެ. އެހެންވީމަ، ރަމަޟާން މަސް ނިމުނަސް އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް، އަދި ބައެއް ޢަމަލުތައް މިސާލަކަށް ތަރާވީޙް ނަމާދު ކުރުން ފަދަ، ތަރާވީޙް ނަމާދު ކުރުން ފަދަ ބައެއް ކަންކަން އަދި ހުއްޓުން އެރިކަމުގަ ވީ ނަމަވެސް، އެހެނިހެން ޢަމަލުތައް އަޅުގަނޑުމެން އެ ޢަމަލުތަކުގަ ދެމިތިބެން އެބަޖެހޭ. އެއީ އަޅުގަނޑުމެންނަށް އެނގޭ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރޭ ކަމެއް މި ހުރިހާ ބޭފުޅުން ވެސް މި ވާހަކަ ދައްކަވާނެ އަޅުގަނޑަށް ހީވަނީ. ރަމަޟާން މަސް އައިމަ މިސްކިތްތައް އެބަ ފުރޭ. ފުރަތަމަ ދުވަހު މިސްކިތްތަކުން ޖާގައެއް ނުލިބޭ. އާންމުކޮށް މިސްކިތްތަކަށް ދާ މީހުންނަށް އެމީހުން ދާ ގަޑިއަށް މިސްކިތަށް ގޮއްސިޔާ މަގުމަތީ ނަމާދު ކުރަން ޖެހޭ. އެގޮތުން ދުވަސްކޮޅަކު ވުމަށްފަހުގަ ހަމަ ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު މިސްކިތުން ސަފެއް މިހެން އުނިވަމުން އުނިވަމުން ގޮސް، އަޅުގަނޑު އަބަދުވެސް މިތާނގަ ހަމަ ތަކުރާރުކޮށް މީ ކުރީގެ އަހަރުތަކުގަވެސް ދަންނަވާފަ އޮތް ވާހަކަ އަނެއްކާވެސް ހަމަ ދަންނަވާލާނަން. އެއީ އީދު ދުވަސް، އީދު ނަމާދު. އީދުގެ ނަމާދު އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ އާއްމުކޮށް މިސްކިތަށް އަރާ އުޅުނު މީހުންނަށް މިސްކިތް ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު ގޮތުގައި. އެ ރަސްމިއްޔާތަށް ފަހުގަ އަޅުގަނޑުމެންނަށް މި އީދު ދުވަހުގެ މެންދުރު ނަމާދު މިސްކިތަށް ދާއިރުވެސް މިސްކިތް ހުންނާނެ ފަޅުކޮށް. އެހެން މާނައަކީ ރަސްމިއްޔާތު ނިމުނީމަ ދެން އަނެއްކާވެސް ހަމަ ކުރީގަ މިސްކިތަށް އަރާ އުޅުނު މީހުންނަށް މިސްކިތް މި ހަވާލުވަނީ. ދެން އަނެއްކާވެސް ދެން އަންނަ އަހަރުގަ ބައެއް ބޭފުޅުން މި މިސްކިތުން ދައްކާލަނީ. މިއެއް ނޫން އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ބަރަކާތްތެރި ރަމަޟާން މަހެއްގެ ހެޔޮ ދަރުމަޔާ ސަވާބު ލިބުމަށް ފަހުގަ އެ ޢަމަލުތަކާ މެދު އަޅުގަނޑުމެން ދެކެންޖެހޭނެ ގޮތަކީ. ނޫނީ އަޅުގަނޑުމެން ޢަމަލުތައް ހުންނަންޖެހޭނެ ގޮތަކީ. އެއީ ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ޙަޔާތް، ކުރިއަށް އޮތް އަހަރު އިތުރަށް އަޅުގަނޑުމެން ޗާޖުވުމަށް ލިބޭ ފުރުޞަތެއް. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ މި ކުރިއަށް މިދާ ދުނިޔޭގެ ތަފާތު ކަންތައްތަކާ ކުރިމަތިލާގެން އަޅުގަނޑުމެން ހަށިގަނޑު އެކި އެކި ކަންކަމާ ކުރިމަތިލާގެން ތަފާތު މަޤާމްތަކުގަ ދީންވެރިކަމާ ތަޤްވާވެރިކަން އިޚްތިޔާރުކޮށްގެން ގެންދިޔުމަށް ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން މަރާމާތު ކުރާ މައްސަރެއް. އެއީ އެއްޗިހި ދުއްވީމަ ވަރަށް ގިނަ ފަހަރަށް ތަންތަން ކަންފަތިވެ، ބައެއް އެއްޗިހި ގަޑިން ގަޑިއަށް ބަދަލު ކުރަން ޖެހި، ފިލްޓަރުތަކާ އެއްޗިހި ބަދަލު ކުރަން ޖެހި. މިގޮތުން ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ ހަށިގަނޑު އެކި ދިމަދިމާލުން މަރާމާތު ކުރާ މައްސަރެއް. އެހެން މަރާމާތު ކުރުމަށްފަހުގަ އަނެއްކާވެސް އަޅުގަނޑުމެން އޭތި އެއްލާލީމާ ކަމަކު ނުދާނެ. އޭގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ކުރަންޖެހޭނެ. އަޅުގަނޑުމެން ބޭނުންކުރާ ކޮންމެ އާލަތަކީ ވެސް، ކޮންމެ މެޝިނަކީ ވެސް، އޭގެ އެކި އެއްޗިހި އެކި ގަޑީގެ އެކި ވަގުތުގަ ބަދަލުކޮށް، މަރާމާތު ކުރަން ޖެހޭ އެއްޗެއް. އަޅުގަނޑުމެން ފެންނާނެ އެންމެ ރަނގަޅަށް ބެލެހެއްޓޭ އެއްޗަކީ މަތިންދާ ބޯޓު ކަމަށް ވަނީ. އޭގެ އިންޖީނާ އެއްޗަކީ ބަރާބަރަށް ގަޑިހަމަކޮށް ބަދަލު ކުރާ އެއްޗެއް ކަމަށް. އެހެންވީމަ ބަރާބަރަށް އޭތި މަސައްކަތް ކުރަން. އެހެންވީމަ ރަމަޟާން މަހަކީ އަސްލުގަ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް، އަޅުގަނޑުމެންގެ އެތެރޭ ހިތުގަ ހުރި ހަސަދަޔާ ރުޅިވެރިކަމާ މިކަންކަން ރަނގަޅަށް ސާފުކޮށް، ފިލްޓަރުކޮށް، އެހެން ނޫންތޯ، ލެޔާ އެއްޗިހި ސާފުކޮށް، ހިތްތަކާ އެއްޗިހި ސާފުކޮށް، މީހާ ގުނަވަންތައް ރަނގަޅަށް ހަރަކާތްތެރިވެ، މިގޮތުގަ އިންސާނާ މި މަރާމާތުވުމަށް ނޫނިޔާ މި އިންސާނާ ޠާހިރުވުމަށް ލިބޭ ވަރަށް ބޮޑު ފުރުޞަތެއް. އެ ޠާހިރުވުމުގެ ނަތީޖާއެއް ކޮބާތޯ؟ ކަންކަމުގަ ހަލުއިވުން. ކަސްރަތު ކުރީމަ ކިހިނެއްތޯ ވަނީ؟ ހަލުއިވަނީ ދޮއްތޯ؟ މީހާ މޮރާލިވަނީ. އެހެންވީމަ ރަމަޟާން މަސް އެއީ ނިމުމެއް ނޫން، އެއީ ފެށުމެއް. ބާކީ އޮތް އަހަރަށް އަޅުގަނޑުމެންނަށް ބަރާބަރަށް ކަންކަމުގަ މި ނަމާދަށް ގޮވާލީމަ ވަގުތު ހަރަކާތްތެރިވާން ދަސްވާން ޖެހޭނެ. ﷲ ކަމެއް ޙަރާމް ކުރެއްވިކަން އެނގުނީމަ، ﷲ ޙަރާމް ކުރާފަ ކަމެއް އެނގުނީ ވަގުތު ހުއްޓެން ޖެހޭނެ. ހަމަ ވަގުތުން ހުއްޓެން ޖެހޭނެ. އެއީ، އޭނަގެ އެބަހުރި ހަކަތަ ލިބިފަ ރަމަޟާން މަހު. ﷲ ރުހިވޮޑިގަންނަވާ ކަމެއް ވަކި ކަމަކު އަޅުގަނޑުމެން އެނގުނީ، އެނގޭއިރު ހަމަ އެކަމަކަށް އަޅުގަނޑުމެން އަވަސްއަރާގަންނަން ޖެހޭ. އެއީ އަސްލުގަ ރަމަޟާން މަސް އަޅުގަނޑުމެން މި މަހާ މެދުގަ ހަގީގީ ނަޒަރިއްޔާއަކުން ދެކޭ ނަމަ، އެ ރަމަޟާން މަހަށް އަޅުގަނޑުމެން ދެކޭނެ ގޮތަކީ. ހަމަ އެހެންމެ މީގެ ހަމަ އެހެން ނުކްތާއެއް އަޅުގަނޑުމެން މި ކިޔަވަނީ ސްކޫލްތަކުން. ދަރިވަރުން ސްކޫލުން ނިމުނީމަ، ދަސްވެނިވުން މިހާރު އަޅުގަނޑުމެން އާއްމުކޮށް މި ކިޔަނީ. ވަރަށް، ވަރަށް ކުލަގަދަކޮށް އެ ފާހަގަކުރެވޭ. މި ސްކޫލްތަކުގެ ރިޕޯޓް ފޯމް ދޭ ދުވަސް، ޔުނިވަރސިޓީތަކުގެ ދަސްވެނިވުން ވަރަށް އެބަ ފާހަގަކުރޭ. އެހެންމަ ރަމަޟާން މަހަކީ ކުރިން ދެންނެވިހެން އިންސާނާޔަށް ލިބޭ ތަރުބަވީ އެތައް ބައިވަރު ފިލާވަޅުތަކެއްގެ ދަސްވެނިވުން އަސްލު ރަމަޟާން މަހު މި ނިމެނީ. އެހެން މީހާ ދަސްކުރާ އެއްޗެއް އެއަށްފަހު ނިންމާލާފަ ދެން އަޅުގަނޑުމެން އެއްޗިހި ބެހެއްޓީމަ އެ ހިސާބުން ފެށިގެން އެ ކިޔެވި އެއްޗެއްގެ އުނގެނި އެއްޗެއްގެ ބޭނުމެއް ނެތް. އެހެންމަ ރަމަޟާންގެ މަދަރުސާއިން ތަޚައްރުޖުވެ، ރަމަޟާންގެ މަދަރުސާއިން ދަސްވެނިވުން އެއީ އޭނާ ކުރިއަށް އޮތް އަހަރުގަ، ކުރިއަށް އޮތް ޙަޔާތުގެ ދުވަސްތަކުގަ އޭނާ އެ ދަސްކުރި އެއްޗެހިން އޭނާ ގުނަވަންތައް ހެޔޮގޮތުގަ ބަހައްޓާގެން ސީދާކޮށް ދިޔުމަށް ލިބޭ ފިލާވަޅުތަކެއް. އެހެންވީމަ ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ އެއީ ކުރިއަށް އަޅުގަނޑުމެން ހަރަކާތްތެރިވުމުގެ ފެށުމެއްކަމުގައި ފަހަރެއްގަވެސް އަޅުގަނޑުމެން ނިމުމެއްކަމުގަ ދެކިގެން ނުވާނެ. ނިމުމެއްކަމުގަ ދެކޭތީ ހަމަ ރަމަޟާން މަހާ އެއްކޮށް އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ބަހައްޓަނީ. ބައެއް މީހުން ހަމައެކަނި ސުންނަތް ކަންތަކެއް ނޫނޭ، ފަރުޟު ނަމާދުވެސް އަޅަނީ. އެއީ ވަރަށް ހިތާމަހުރި ކަމެއް. ރަނގަޅު މިސާލަކަށް ރަމަޟާން މަހާ ގުޅިގެން މީހާ ކުރާ ސުންނަތް ކަމެއް ފަހަރެއްގަ އަދި އޭނަޔަށް ކުރިއަށް ނުގެންދެވުނަސް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭނެ ހިސާބު އެއީ ފަރުޟު ކަމެއް އަޅުގަނޑުމެން ދޫކޮށްލާގެން ނުވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ސާފު ޞަރީޙަ މަންހަޖެއް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ވަނީ. ﷲ ވަޙީ ކުރާފަނީ، "واعبد ربك حتى يأتيك اليقين." ކަލޭގެފާނު ގާތަށް، އަދި ކަލޭގެފާނު ގާތަށް ޔަޤީން ވެގެންވާ ކަންތައް އެބަހީ، މަރު އައިސްފުމަށް ދާންދެން ކަލޭގެފާނު ވެރިރަސްކަލާނގެ އަޅުކަން ކުރެއްވުން މަތީ ދެމިހުންނަވާށި. މިއަކަށް ނެތް ޗުއްޓީއެއް އަޅުގަނޑުމެން ނެގޭކަށް. އެއީ އަޅުގަނޑުމެންނަކަށް ނޭނގެ އަޅުގަނޑުމެން ދުނިޔެއިން ދާންޖެހެނީ ކޮން ވަގުތަކު ކޮން ހާލަތެއްގަ. މިސާލަކަށް އަޅުގަނޑުމެން ގާތުގަ ބުނެވުނީ އެނގުނީ، އަޅުގަނޑުމެން ދެން ދުނިޔޭގަ ހުންނާނީ މާދަމާ، މިރޭ 12 ޖަހަންދެންނޭ. ކިހިނެއްތޯ އަޅުގަނޑުމެން އުޅޭނީ ދެން؟ އަޅުގަނޑުމެން ކީއްތޯ ކުރާނީ ދެން؟ އަޅުގަނޑުމެން ކުރަން ހުރި ބައިވަރު ކަންތައް އެބަހުރި. އެކަމު ދުނިޔަވީ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން މަޝްޣޫލެއް ނުވާނެ. އެއާ ދޭތެރޭ ވަގުތުން ޤުރުއާން ނަގައިގެން ކިޔަވާ، ނަމާދުކޮށް، ތައުބާވެ، ޒިކުރުކޮށް، މީސްތަކުންނަށް މާފުކޮށް އެދި، ބައެއްފަހަރަށް ތަންތަނުގަ ލާފަ ހުންނަ ފޮޓޯތަކާ އެއްޗެހި ޑިލީޓްކޮށް، ފޭސްބުކަށް ވަދެ މީހުން ޖަހާފަ ހުރި ކޮމެންޓްތަކާ އެއްޗެހި ފޮހެ. އެހެން ނޫންތަ؟ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރާނެ. އެކަމަކު އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ މިރޭ 12އަށްވުރެ މާ ކުޑަ ވަގުތެއް ދެވިފާ މިއިންނަނީ. އެއީ ހަމަ ކުއްލިއަކަށް ވެސް، ހަމަ ކުއްލިއަކަށް ވެސް، ހަމަ މިވަގުތު ވެސް ދާންޖެހިދާނެ. މިއިން އެއްވެސް ކަމެއް ކުރާނެ ފުރުސަތު ނުލިބި. އެހެން ހަގީގަތުގަ އަޅުގަނޑުމެން އަބަދުވެސް ތިބެން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ވާން ތައްޔާރަށް. އެއީ މަރު ވުމެއް ނޫން މައްސަލައަކީ. މަރަށް އަޅުގަނޑުމެން ތައްޔާރު ނުވުން އެ ހަގީގަތުގަ މައްސަލައަކީ. އެ ތައްޔާރު ވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހާސްވާކަށް ނުޖެހޭނެ، ބިރުގަންނާކަށް ނުޖެހޭނެ. މި އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ސުވާލު ކުރެވުނު، މީހާޔަށް ރާޙަތު ލިބޭނީ ކޮން ވަގުތެއްގަތޯ؟ މާނަޔަކީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ބޭނުން ނަފްސު ރާޙަތުކޮށް، ނަފްސު އަރާމު ކުރަން، ޗުއްޓީ ނަގަން. އެހެން ނޫންތޯ؟ ޗުއްޓީ ވަރަށް ބޮޑަށް ބޭނުމެއް ނޫންތޯ؟ ބައެއް ފަހަރަށް ކިޔަވާ ކުދިން ވެސް 10 އަހަރު، 12 އަހަރު ކިޔަވާ ހަދިޔަން ޗުއްޓީއެއް ނަގާނެ. ބައެއް ފަހަރަށް އެ ޗުއްޓީ ކުދިން މަގުފުރެދޭ ގޮތް ދިމާވޭ. ފަރާތް ފަރާތަށް ގޯޅި އަޅާގެން ދާ ގޮތް ދިމާވޭ. އަސްލު ބޭނުންވަނީ ކޮންމެސް ވަރަކަށް ރެސްޓެއް ކޮށްލަން، ބައިވަރު ދުވަހު ކިޔެވީމަ. އެކަމު ރެސްޓު ކޮށްލީމަ ކިހިނެއް ވަނީ؟ ވަރަށް ގިނަ ފަހަރަށް ކިޔަވާ ހިތްކެނޑި ނޫނީ މީހާ އެހެން އުޅޭއިރު ފާޑު ފާޑު މީހުންނާ ގުޅި ލާމެހިގެން ކަސިޔާރުވެގެން ދިމަދިމަ ދާގޮތް ދިމާވޭ. އަޅުގަނޑުމެންނަކަށް ނެތް ރެސްޓެއް ނެގޭކަށް. އަޅުގަނޑުމެންނަށް ލިބޭ ރާޙަތު، އަޅުގަނޑުމެންނަށް ހަމަޖެހުން ލިބޭނީ، އިމާމް އަޙްމަދު ވިދާޅުވަނީ މީހާގެ ފައި ސުވަރުގޭގެ ދޮރުން އެތެރެވީމަ ދެން، އެއޮތީ ރާޙަތު ލިބިފަ. ހިސާބު ހުރިހާ ކަމެއް ނިމުނު. ހިސާބު ދެން ނުޖެހޭނެ އެއްވެސް ކަމެއް ކުރާކަށް. ދެން ނުޖެހޭނެ ނަމާދު ކުރާ، ދެން ނުޖެހޭނެ ޒިކުރު ކުރާ، ދެން ނުޖެހޭނެ އެއްވެސް ކަމެއް ކުރާކަށް. ދެން އޮންނާނީ ކުޅިވަރާ މަޖަލާ ސަކަރާތާ މީރު އެއްޗެހި ބުއިމާ ކެއުމާ. ދެން ހަމަ އަރާމު، މީހާ ހިތަށް އެރި ހުރިހާ އަރާމު. އެ ހިސާބު އަޅުގަނޑުމެން ޖެހޭނެ ހިފަހައްޓަން. މިހެން ދޭތެރެއަކުން މި އެކަ ރޭސް ޖަހާ މީހެއް ވަރަށް ބާރަށް ދުވެ ދުވެ ދުވެފަ ގޮސް ހަމަ އެއްކަލަ ދަމާފަ ހުންނަ ފަށާ ހަމަ ކާރީމަ ދެން ހުއްޓާ. އެހެން ކަމަކު ނުދާނެ. ހިފަހައްޓަން ޖެހޭނެ ގޮސް ހަމަ ސުވަރުގޭގެ ދޮރުން އަޅުގަނޑުމެން އެތެރެވީމަ، ﷲ ރަޙްމަތު އިޙްސާން ފެރިން އޭނެ ކާމިޔާބީ. ދެން ފަހުން އޭނަ ނުދެކޭނެ، ނުވިސްނާނެ ތިމަންނަ ދުނިޔޭގެ ވަރަށް ބޮޑެތި މުޞީބާތްތައް ދެކިފައި ވަނީ. އަދި ކޮބާތޯ އެ މުޞީބާތްތައް ދުނިޔޭގަ ދެކުން؟ އޭނަ އުއްމީދު ކުރާނެ ދުނިޔޭގެ މުޅި ޙަޔާތްވެސް މުޞީބާތުގަ އުޅުން ނަމައޭ، ދަރުމަޔާ ސަވާބު އޭނަ ލިބެން ފެށީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަކަށް ނެތް ހަމަ ކުޑަކުޑަ ވަގުތުވެސް ހުއްޓުން ތިބޭކަށް. ޙަސަނުލް ބަޞަރީ ބަސްފުޅެއް މިތާ މިއޮތީ ބައްލަވާ. ބައެއް މީހުން ހެޔޮއަމަލުގަ ދެމިތިބުމަށް ފުރަގަސްދީ ވިދާޅުވަނީ، މާތް ﷲ ގަންދީ ވިދާޅުވަމެ، މުއުމިނަކީ މަހަކު ދެ މަހަކު، ނޫނީ އަހަރަކު ދެ އަހަރަކު ހެޔޮ އަމަލު ކޮށްފަ ހުއްޓާލާ މީހެއް ނޫނޭ. ފަހަރެއްގަވެސް އޭނެ ނޫނޭ. ﷲ ގަންދީ ވިދާޅުވެ، މުއުމިނަކަށް ހެޔޮ އަމަލުގެ އަޖަލަކީ ކޮބާތޯ؟ އޭނަގެ މަރު. މަރުވީމަ މަރާ އެއްކޮށް އޭނަގެ ހެޔޮ އަމަލު، އޭނާ ކުރާ އަމަލު ސީދާ ނިމިގެން ދާނެ. އެކަމަކު ބައެއް އަމަލަކީ އޭނާ މަރުވުމަށްފަހުގަވެސް ދެމިގެން ދާނެ ހެޔޮ އަމަލު. އެހެން އަޅުގަނޑުމެންނަކަށް ނެތް ހެޔޮ އަމަލު ކުރުން ހުއްޓާލާފަ އެއްވެސް ވަގުތެއްގަ ތިބޭކަށް. އަބަދުވެސް އަޅުގަނޑުމެން ޖެހޭނީ ހެޔޮ އަމަލުތަކުގަ ދެމިތިބެން. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ހެޔޮ ޢަމަލަކީ ދާއިމަށް ކުރޭ ޢަމަލުކަމުގަ، އެއީ މެދުކެނޑުމެއް ނެތި ކުރޭ ޢަމަލުކަމުގަ. ޙަދީޘް ކުރައްވަނީ، أحب الأعمال إلى الله أدومها، އެންމެ ހެޔޮ ޢަމަލަކީ ﷲ ތަޢާލާ ޙަޟްރަތުގަ ދާއިމީ ގޮތަށް ކުރޭ ޢަމަލަކީ އެއީ، وإن قل، އެ ޢަމަލެއް އެއީ މަދު ޢަމަލެއްކަމުގަ ވީނަމަވެސް. މިސާލަކަށް، ބޭފުޅަކު ވަރަށް ޖޯޝާ ފޯރި ގިތަރާފަން މިރޭ އޮންނާނެ ދަމުނަމާދު ކުރުމެއް. ދެން ހަމަ ކުރަނީ އެއްރޭ 11 ކޮށް، 12 ކޮށް، 20 ވެސް ކޮށްފާނެ. އަނެއް ދެރޭ ޚަބަރެއް ދަބަރެއް ނެތް. ހަމަ ނިދަނީ، ހަމަ ނިދަނީ. އެހެން އެގޮތަށް އެއްރެއަކު ވަރަށް ބައިވަރު ކޮށްފަ އަނެއް ރޭތައް ނުކުރުމަށްވުރެ، ރެޔަކު ތެދުވެ ދެރަކުއެއް ކުރުން ވެސް މާ ހެޔޮކަން ބޮޑު. ކޮންމެ ރެޔަކު އޭނަ ކުރެވޭ ވަރު. އެހެންވީމަ، އެ ބައެއް މީހުން ނަފްސަށް މިހެން އަރާ ފޯރީގަ ވަރަށް ބޮޑަށް ހިފާގަތީމަ ކިހިނެއްތޯ ވަނީ؟ ނަފްސަކީ އެހެން ބައެއްފަހަރަށް ފޯރި އެރީމަ ހިފާލިޔަސް އެ އަބަދު ތަހައްމަލު ކުރޭ އެއްޗެއް ނޫން. އެކި ގަޑިތަކަށް ނަފްސު ގަންނާނެ. ބައެއްފަހަރަށް ވަރަށް ހެޔޮކަންތައް ކުރާއިރު ބައެއްފަހަރަށް ތަންކޮޅެއް ފަސްޖެހިފަ ހުންނާނެ. އެހެންވީމަ އެ ނަފްސަށް ތަހައްމަލު ކުރޭ ވަރެއް ހުންނަ ކަންތަކުން އޭނަ ހިފަހައްޓައިގެން އޭގަ ކުރިޔަށްދިޔަ މާ ހެޔޮކަން ބޮޑު. އެއް އިރެއްގަ ވަރަށް ބައިވަރު ކޮށްފަ އަނެއް އެއްވެސް އިރެއްގަ ނުކޮށް ދުވަސްކޮޅު ހުރުމަށްވުރެ. އެހެންވީމަ، ޙަދީޘް ކުރާވަނީ އެންމެ ހެޔޮ ޢަމަލަކީ ﷲ ތަޢާލާ ޙަޟްރަތުގަ ދާއިމީ ގޮތުގަ މެދުކެނޑުމެއްނެތި ކުރޭ ޢަމަލެކޭ އެއީ ކިތަންމެ ކުޑަ ޢަމަލެއްކަމުގަ ވީ ނަމަވެސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރާތްޕުޅުން ވާރިދުވެފަ ޢާއިޝަތުގެފާނަށް ސުވާލު ކުރަން، އެކަލޭގެފާނުގެ ޢަމަލުގެ ތެރޭގަ ވަކި ޚާއްޞަ ދުވަސްތަކެއް ޚާއްޞަ ކުރެވިފަ އެނޫން ދުވަސްތަކެއްގަ ޢަމަލު ނުކޮށް ހެޔޮކަން ދޫކޮށްލާ ގޮތުގަ ވޭތޯ؟ އެހެންނަމަވެސް އެކަލޭގެފާނު މި ޙަދީޘް ކުރާވަނީ، މި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ޙަދީޘް ކުރާވަނީ ނޫނެކޭ، އެކަލޭގެފާނު ޢަމަލުތައް ވަނީ ދާއިމީ ގޮތަށް ކުރޭ ޢަމަލެއްކަމުގެ. މެދުކެނޑުމެއް ނެތި ދާއިމީ ގޮތަށް ކުރޭ ޢަމަލެއްކަމުގެ އެކަލޭގެފާނު ޢަމަލު ވަނީ. އެކަލޭގެފާނު ކަމެއް ފައްޓާފި އެކަމެއްގަ މި ދެމިހުންނަވާ. އަޅުގަނޑުމެން ކުރާ މަސައްކަތް އަމިއްލައަތުން ހަލާކު ކުރާނީ އެންމެ ތާކުންތާކު ނުޖެހޭ މީހާ. އެހެން ނޫންތަ؟ އަމިއްލަ އަތުން މީހާ ކުރާ މަސައްކަތް ހަލާކު ކޮށްލާ އެއީ އެންމެ ވިޔާނުދާ، އެންމެ ތަންދޮރު ނުދަންނަ މީހުން ކުރާ ކަމެއް. މީހާ ވަރަށް ވަރުގަދަޔަށް، ބުރަ މަސައްކަތުން ކޮށްފަހުރި މަސައްކަތް ބޭކާރު ގޮތުގަ ހަލާކު ކޮށްލާ. އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ މިކުރީ ވަރަށް ބުރަ މަސައްކަތެއް ﷲ އިރާދަ ކުރެއްވީ، ﷲގެ ރަޙްމަތާއެކު ރޯދަ ހިފައިފި 30 ދުވަހު، ރޭގަނޑު ނަމާދު ކޮށްފި، ޤުރުއާން ކިޔަވައިފި، ޒިކުރު ކޮށްފި، ވަރަށް ބައިވަރު ހެޔޮކަންތައް ކޮށްފި، ޞަދަޤާތް ކޮށްފި. ދެން ސުވާލަކީ ރަމަޟާން މަސް ނިމުނީ ހަމަ ހުރިހާ އެއްޗެއް ނަގާ ވައްޓާ ވަށިގަނޑަށް އަޅާލަންވީ؟ އަޅުގަނޑުމެން ބޭނުމެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެން ބައެއްފަހަރަށް ކަންތައްތައް ކުރޭ ގޮތަކުން އޭގެ އެންމެ ހެޔޮ ދަރުމަ ސަވާބު ނުލިބިދާނެ. އެއްވެސް މީހަކު ބޭނުންވާނެ އެ އެއްލާލާކަށް، އެހެން ނޫންތަ؟ އެކަމަކު އޭގެ ފައިދާ ހިފެހެއްޓޭ ގޮތަކަށް ވިސްނަން ޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، "ولا تكونوا كالتي نقضت غزلها من بعد قوة أنكاثا." މި އަންހެން މީހެއްގެ ވާހަކަ މިސާލު ޖައްސާ އޮތީ. އޭނާ މި ހާރެއް މި ގަތަނީ. ތަންތަނުން ރޮދި ނަގާގެން، އުޅި ގުޅާގެން، ވަރަށް ގަދަ މަސައްކަތުން، އެ ހާރު ގެތުމަށް ފަހުގަ އޭތި އެތިއެތިކޮޅަށް ރޫޅާ ހަލާކުކޮށްލަން. އެފަދަ މީހެއް ފަދަ ގޮތަށް ތިބާމީހުން ނުވާށި. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ވަރަށް ބުރަކޮށް ކުރި މަސައްކަތެއް އަނެއްކާ ބޭކާރު ކޮށްލާ، އަހުދު ކަށަވަރު ހިފާފަ އެއްޗެހި ރޫޅާލާ، ހެޔޮ ޢަމަލުތައް ކޮށްފަ އެއްޗެހި ބޭކާރު ކޮށްލާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ނުވާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެވަނީ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ނުކްތާގަ އަޅުގަނޑުމެން ކޮންމެވެސް ވަރަކަށް އެބަޖެހޭ ހުއްޓިލަން. އެއީ، ޢަމަލުތައް ބާޠިލު ކުރާ ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެން ތެރޭގަ އަޅުގަނޑުމެންނަށް ނޭނގިނަމަވެސް ކުރެވޭ ކަންތައްތައް، ވަރަށް ގިނައިން މީހުން އަރާގަންނަ ކަންތައްތައް އެބަހުރި. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލެއް ނުކުރައްވާ އިޚްލާޞްތެރި ޢަމަލެއް ނޫނޭ. ވަރަށް ބައެއް ފަހަރަށް ބޭފުޅުންނަށް އެއްކަލަ މި މީހުން ކައިރީގަ ކިޔޭ ގޮތްވޭ. ތިމަންނަ މިފަހަރު ރޯދަމަހު 10 ޚަތިމު ކޮށްލީ. އިނގޭތޯ؟ ދެން ހަމަ އޭނަ ކިޔަނީ 10 ޚަތިމު ކޮށްލީމޭ. ކޮންމެ ރެޔަކު ނަމާދު ކޮށްލީމޭ. މީނަ ކަމެއް ކޮށްލީމޭ، އޭނަ ކޮށްލީމޭ. ނަފްސަކީ މިހެން އެއްޗެހި ކިޔަން ވަރަށް ފަސޭހަ އެއްކަލަ ބޮޑާވެރިކަން ދެއްކުންތެރިކަން ވަންނަ އެއްޗެއް. އެހެންވީމަ، އެ ހެޔޮ ޢަމަލުތަކުގެ ދަރުމަޔާ ސަވާބު އުނިވެގެން ހިނގާދާނެ އެގޮތަށް އޭނަ ކަންތައް ކުރަން ފަށާފި. މިސާލަކަށް އަޅުގަނޑުމެން ގޭގަ ފޮރުވާ ހުންނަ ފައިސާއެއް. އެ ފައިސާ ހުންނަ ވަރު އަޅުގަނޑު މީހުން ގާތުގަ ކީމަ އޭތި މަދުވަންޏާ، އޭނަ އަހާލަ މީހަކު އަހާފާނެ، އެ ކިހާ ރުފިޔާއެއްތޯ ހުރީ ފޮރުވާފަ؟ އޭ، ތިވާހަކަ ނުދައްކަ. ތިވާހަކަ ނުދައްކައްޗޭ. އެއީ ކީއްވެ؟ އޭނަގެ ދެއްކޭ މަދުވާކަށް. އެހެންނު. މީހުން ގާތުގެ ވާހަކަ ކީމަ ހުންނަ ފައިސާ މަދުވާކަށް. އެހެން ފައިސާ މަދުވާކަށް ނުކުރާ އަޅުގަނޑު. ފައިސާ މަދުވާ ނުކުރާތާ އަޅުގަނޑު އެބަ ދޭ، ފިޔާ ކިލޯއެއް މިރުސް ކިލޯއެއް ގަންނަ ހިނގާދާނެ 2 ރުފިޔާ އަގުހެޔޮ ފިހާރައެއް ވަރަށް ދުރަށް ދުއްވާފަ. 2 ރުފިޔާ. އެއީ އެބައި މަދުވާކަށް އެނގޭތީ. އެހެން ފޯނުން އަޅުގަނޑުމެން ދޭތެރެއިން މެސެޖްތަކާ އެއްޗެހި އަންނާނެ. އެއްވެސް މީހަކު ކްރެޑިޓް ކާޑާ ބެހޭ، މި ކޭޝް ކާޑާ ބެހޭ މައުލޫމާތު ނުދެއްޗޭ. ހީނ އެއްޗެއް ނުދެއްޗޭ. ވަރަށް ވިސްނާނެ. އެ ވާހަކަ ދީފިއްޔާ ކާޑު ލާރިކޮޅު ގެންގޮސް. ވަރަށް ސަމާލުވެ ތިބެން ބެންކުގަ ހުންނަ ރުފިޔާ ގެއްލި. ކޮންމެ ދުވަހަކު ބަލަ. ބައެއް މީހުން ފޮށި ހުޅުވަން ގުނަ. ކާފަ ދަރިއަކު އެއްޗެއް ނަގާތޯ ފޮށި ހުޅުވަން. މުސްކުޅި ބޭފުޅުން. އެވާނެ އެވަރަށް އޭނަ ސަމާލުވެ ފައިސާއެއް. އެކަމަކު ހަމަ ހެޔޮކަންތައްތައް ކުރާ ކޮންމެ ދުވަހު ހޮޅުއަށި ގޮސް ދައްކާ، ޖޯލިފަތި ގޮސް ދައްކާ، މިހެން ހަދާ. އަދި އޮންނާނެ އާންމުކޮށް ވަރަށް ގިނަ ބޭފުޅުން ނުނިމޭ ވާހަކައެއް. ޙައްޖަށް ދިޔަ ވާހަކަ. އެހެން ނޫންތޯ؟ ޙައްޖަށް ގޮސް ޠަވާފު ކުރި ވަރަށް، ދިޔަ ތަންތަނަށް ދެން ގޮސް ކުރި ޚަތިމުގެ އަދަދާ ގޮސް ބައިވަރު ދެން ހަމަ އެހެން މީހަކު ހިލައުކަށް ނުދާ ކަމަށް އަހަރެން އެކަނި ކަމަށް ދިޔަ އޭނަ މީހަކު ނުދޭ، މީހަކު ނުދޭ. އެހެން މިހެން ގޮސް ވަރަށް ގިނަ ފަހަރަށް މި ވާހަކަތައް ދެއްކެވޭ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ވަރަށް ގިނަ ފަހަރަށް މި ބާޠިލުވެގެން ހިނގައިދާނެ. އެހެން ބައްލަވާ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އަލްޙަމްދުލިއްލާހް، އެކަލޭގެފާނު ޙައްޖަށް އިޙްރާމް ބެންނެވިއިރުގަ، އެކަލޭގެފާނު ވިދާޅުވި، އިޙްރާމް ތަލްބިޔާ ކިޔުއްވަމުން ދިޔައިރު ވިދާޅުވި، اللهم حجا لا رياء فيها ولا سمعة. ހައްދަވާ ބޮޑު ކަލާހޯއޭ، އެ ޙައްޖެއްގާ ދެއްކުންތެރިކަމެއް، ބޮޑާވެރިކަމެއް އޭގެ ސަބަބުން ނުވާ ޙައްޖެކޭ މިއަޅާ އެދެނީ. އެއީ ކޮން ބޭކަލެއްތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެން ޢަމަލު ޖެހޭނެ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެ ރައްކާތެރިވާން. އެ ގެއްލިގެން ދާ ފަދަ ކަންތައް. ހަމަ އެއާއެކުގަ އެހެން ނުކުތާއެއް. އަޅުގަނޑުމެން އެ ޢަމަލަށް އެންމެ ބޮޑަށް ބޭނުންވާ ދުވަހުގަ އެ ޢަމަލު އަޅުގަނޑުމެން ތެރެއިން ގެއްލިގެން ދާ ކަމެއް އެއީ މީސްތަކުންގެ ޙައްޤުތަކަށް އަރާގަތުމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އަޞްޙާބުބޭކަލުން، أتدرون من المفلس؟ ތިބައިމީހުން އެނގޭތޯ ބަނގުރޫޓުވެފާ މީހަކީ ކޮބާތޯ؟ އަޞްޙާބުބޭކަލުން ދެންނެވި، المفلس فينا من لا درهم له ولا متاع. އަޅުގަނޑުމެން ތެރޭގަ ބަނގުރޫޓުވެފާ މީހަކީ އެމީހެއްގެ އަތުގަ ދީނާރެއް ދިރުހަމެއް މުދަލެއް ނެތް މީހަކީ ބަނގުރޫޓުވެފާ މީހަކީ. ދަރަނިވެރިވެފަ ގޮސް މީހާ އެއްކޮށް ހުސްވެފަ ހުރި މީހެއް. ދުނިޔެވީ ގޮތުން ބަލަ. ޙަދީޘް ކުރެއްވި، المفلس من أمتي، ތިމަންކަލޭގެފާނު އުއްމަތުގަ ބަނގުރޫޓުވެފާ މީހަކީ، من يأتي يوم القيامة، ޤިޔާމަތްދުވަހު އަންނައިރުގަ، يأتي بصلاة وزكاة وصيام، ނަމާދާ، ޒަކާތާ، ރޯދަޔާ، ބައިވަރު ހެޔޮ ޢަމަލުތައް ހިފައިގެން އަންނައިރު، ويأتي وقد شتم هذا، އަންނައިރު މިހިރަ މީހަކަށް އެއްޗެހި ގޮވާފަ. وأكل مال هذا، އެހެރަ މީހެއްގެ މުދާ ކައިފަ. وضرب هذا، މިހިރަ މީހެއްގެ ގައިގަ ޖަހާފަ. وسفك دم هذا، އެހެރަ މީހެއްގެ ލޭ އޮހޮރުވާފަ. وقذف هذا، މިހިރަ މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު ކޮށްފަ. ބައިވަރު ހެޔޮ ޢަމަލުތައް އޭނަ އެބަހުރި. فيعطى هذا من حسناته، ދެން އޭނަގެ ހެޔޮ ޢަމަލުތައް މިހިރަ މީހަކަށް ދީފަ. وهذا من حسناته، ދެން އޭނަގެ ހެޔޮ ޢަމަލުތައް މިހިރަ މީހަކަށް ދީފަ. ގޮސް އެހިސާބުން ފެށިގެން އަދި އޭނާގެ ހުރިހާ ހެޔޮ ޢަމަލެއް ހުސްވެއްޖެ. އަދިވެސް އޭނާގެ މީހުންނަށްގެ ޙައްޤުތަކަށް އަރާގެންފަ އޮތް ހިސާބު ނުނިމޭ އަދިވެސް. އެ ހިސާބުން ނުބުނާނެ ދެން ލިބޭނެ އެއްޗެއް ނެތޭ، ދެން ކަލޭ އެ ހިސާބުން ފެށިގެން ނިމުނީކީ ނޫން. އަދި ނިމެނީކީ ނޫން. طرحت عليه خطاياهم، ދެން އަނެކާގެ ނުބައި ޢަމަލު އޭނާ ތަޙައްމަލް ކުރަން ޖެހޭނެ. ދެން ގޮސް އެ ހުރިހާ އެއްޗެއް ހުސްވެގެން އޭނާ ގޮސް ނަރަކަޔަށް ވަންނަން ޖެހޭ. އެއީ އަޅުގަނޑުމެން ކުރި ސޮދަގާތް. އެއީ އަޅުގަނޑުމެން ހިފި ރޯދަ. އެއީ އަޅުގަނޑުމެން ރޭގަނޑު ދަންވަރު ހޭލާ ކުރި ނަމާދު. އެއީ އަޅުގަނޑުމެން ކުރި ޙައްޖު، އަޅުގަނޑުމެން ކުރި ޢުމްރާ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޤިޔާމަތްދުވަހު ނޯންނާނެ ދީނާރާ ދިރުހަމުގެ މުޢާމަލާތެއް. ދުނިޔޭގަ ވެއްޖާމަ ކޯޓަކުން މި ޙައްޤަށް އަރާ ބުނާނެ މިތަން ހާސް ރުފިޔާ ކަނޑާފަ ދޭ ހިސާބުން ނިމުން. ޤިޔާމަތްދުވަހު ހިނގާ މުޢާމަލާތަކީ ކޯއްޗެއްތޯ؟ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ދީފަ، ބަދަލުގަ ނުބައި ޢަމަލު ތަޙައްމަލު ކުރަން ޖެހުން. އެއީ އަޅުގަނޑުމެން އެ ހެޔޮ ޢަމަލަކަށްޓަކާ އެންމެ ބޮޑަށް ބޭނުންވާ ދުވަހު، يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. ދަރިންގެ ފަރާތުން، މުދަލެއްގެ ފަރާތުން ފައިދާ ނުވާ ދުވަހު، إلا من أتى الله بقلب سليم، ސަލާމަތް ހިތަކާގެން އައި މީހަކަށް ނޫނީ ފައިދާ ނުކުރާ ދުވަހު، އެ ހެޔޮ ޢަމަލުން ފައިދާ ކުރާނެ. އެކަމަކު އެ ދުވަހު އެ ހުރިހާ އެއްޗެއް އޭނަ ދޭންޖެހޭ. އަދި ކޮބާތޯ އޭނަ ދޭންޖެހެނީ ކާކަށްތޯ؟ އޭނަ އެންމެ ރުޅިއަރާ މީހެއް. އޭނަ އެންމެ ރުޅިއަރާ މީހެއް. އެ އަނެކާ ގާގަ އެ ސިފައެއް ހުރީތީ އޭނާޔަށް މަލާމަތް ކުރި ސިފައިގެ ސަބަބުން ތިބާ އެ ތަޙައްމަލު ކުރަން މިޖެހެނީ. އެ ސިފައިގެ ނުބައިކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ކުރިން ދެންނެވިހެން ރުފިޔާ ފައިސާގެ ވާހަކަ ދެއްކީމަ، ރުފިޔާ ފައިސާ ދާތީ އަޅުގަނޑުމެން ކަންބޮޑުވާހެން. އެއަށްވުރެސް ބޮޑަށް އަޅުގަނޑުމެން މީހެއްގެ ވާހަކަ ދައްކަންޏާ، ރަނގަޅު ޝަރުޢީ ގޮތުން މީހުންގެ ވާހަކަ ދެއްކުން ހުއްދަ ބައެއް ކަހަލަ އިސްތިސްނާއީ ހާލަތެއް އެބަހުރި، އެ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އަޅުގަނޑުމެން ތެރޭގަ އެހެނެއް ނޫން ކަންތައް ކުރަނީ. ހަމަ ހިތަށް އެރީމަ ދައްކަނީ. ކޮން ވާހަކައެއް ކިޔަނީ، ކޮން އެއްޗެއް ކިޔަނީ، ކޮން ވާހަކައެއް ކިޔަނީ، ޤިޔާމަތްދުވަހު ހިސާބު ބެއްލޭނެކަން ނުބަލަ. އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެން މީހެއްގެ ވާހަކަ ދައްކަން ހަމަ ހިތަށް އަރާއިރުގަ ތިމަންނަމެން ކޮށްފަ ހުރި ހެޔޮ ޢަމަލުތަކެއް އޭނާ މިދެނީ. އޭރު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް އަނގަ މައިތިރިކޮށްގެން ތިބެން އެނގޭނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންގަވާފަވަނީ، من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت. ﷲ އާ އާޚިރަތްދުވަހަށް އީމާންވާ މީހަކު ވެއްޖާމަ ހެޔޮ ބަހެއް ބުނާށޭ، ނޫނީ ހަނު ހުންނާށޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން އުޚްތުން، ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން އެއީ މީހުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަކީ. އެއީ ﷲ ތަޢާލާގެ ޙައްޤުތައް ވަރަށް ފަސޭހައިން ޤިޔާމަތްދުވަހު ﷲ ތަޢާލާ ތަންކޮޅެއް ލުއި ގޮތަކަށް ނިންމާފާނެ. އެއީ އެކަލާނގެ އަޅުތަކުންނަށް މާފް ކުރެއްވުން އެދިވޮޑިގަންނަވަނީ. އެންމެ ޢިލްމުވެރިން ވިދާޅުވާނެ، حقوق الله مبنية على المسامحة. ﷲ ގެ ޙައްޤުތައް ބިނާވެފަވަނީ މާފް ކުރެއްވުމަށް އުއްމީދު ކުރޭ ގޮތަށޭ. وحقوق العباد مبنية على المشاحنة. ޙައްޤުތައް، އަޅުތަކުންގެ ޙައްޤުތައް ބިނާވެފަވަނީ ދޫ ނުދިނުމުގެ މައްޗަށޭ. އެމީހުން ނުދޭނެ ދުލެއް. ދޫދޭނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ޤުރުއާނުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފައި އިރުޝާދަކީ ބަލަ، يوم يفر المرء من أخيه وأمه وأبيه. އެއީ މީހާ އޭނާގެ އަޚާ، އޭނާގެ މައިންބަފައިން ދޫކޮށް ދުރާ ދުވަސް. وصاحبته وبنيه، އޭނާގެ އަނބިމީހާ ދަރިން ދޫކޮށް ފިލަން ދުވާ ދުވަސް. ކީއްވެގެންތޯ ފިލަން ދުވަނީ؟ ހަމަ ފެނުނީމަ މަންމާ ހާލު ކިހިނެއްހޭ؟ ނޫނިޔާ އެންމެ ކުޑައިގެން ދުރުން ނަމަވެސް ފެނުނީމަ ދުރަށް ދުވާ. މަންމަ ފެނުނީމަ ދަރިފުޅު ދުރަށް، ދަރިފުޅު ފެނުނީމަ މަންމަ ދުރަށް. ކީއްވެގެންތޯ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ، މަންމަ ގާތުގަ ދަރިފުޅު އައިސް އެދޭނެ މަންމާވޭ، ތިމަންނަގެ ސަލާމަތަށް މަންމަގެ ހެޔޮ ޢަމަލުން ހެޔޮ ޢަމަލެއް ދޭށޭ. އެހެން ބުނެދާނެތީ ދުވަނީ ފިލަން. ދެން ކޮބާތޯ އަޅުގަނޑުމެން ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް؟ ހަމަ ކޮންމެ ދުވަހަކު ނިކުމެ ބާޒާރުގަ ފީ ސަބީލިއްލާހިގެ ބަހަނީ މި. އެމީހެއް މި، އެމީހެއް މި އެދި. އަދި މިހާރުގެ މި ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން މާ ބޮޑަށް، އެހެންމަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ އެއްޗެއް އަޅުގަނޑު މީހުންގެ ހައްގުތަކާ މެދު. އެހެންނޫނީ ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެން ދާއިރުގަ ވަރަށް ބައިވަރު ހެޔޮ ޢަމަލު ހުންނާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ހީވާނެ. އެހެން ނަމަވެސް، ﷲ ގެ ޙަޟްރަތަށް ދާއިރުގަ އެއްވެސް އެއްޗެއް ވާތީ އަޅުގަނޑުމެންނަކަށް ނުފެންނަ. އެހެން ހަމަ އެއާއެކު މި ނުކުތާ އަޅުގަނޑު ކުރުކޮށްލާނެ. ކުރުކުރުކޮށް އަދި އެހެން ވާހަކަ ދަންނަވާލާފަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ކޮންމެ ބުރާސްފަތި ދުވަހަކާއި ހޯމަ ދުވަހަކު ބައެއް ރިވާޔަތުގަ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވޭ. ﷲ ގެ އަޅުތަކުން ތެރެއިން ޝިރުކު ނުކުރާ ކޮންމެ މީހަކަށް ﷲ ފާފަ ފުއްސަވޭ. ބައެއް ރިވާޔަތްތަކުގަ މި ހޯމަ ދުވަހާއި ބުރާސްފަތި ދުވަހު އަޅުތަކުންގެ ޢަމަލުތައް ﷲ ގެ ޙަޟްރަތަށް ހުށައެޅޭ. އޭގެ ތެރެއިން ﷲ އަށް ޝިރުކު ނުކުރާ އަޅެއްގެ ފާފަ ﷲ ފުއްސަވޭ، އެއީ ދެ މީހަކު ފިޔަވައޭ. إلا رجلا كانت بينه وبين أخيه شحناء. އެއީ މީހަކު އޭނާގެ އަޚާޔާ ދޭތެރޭގަ ޢަދާވަތްތެރިކަމެއް އޮތް ދެ މީހުން ކަމުގަ ވާނަމަ، ﷲ ވަޙީ ކުރާނެ، أنظروا هذين حتى يصطلحا. މި ދެ މީހުން ކަންތައް އިހަށް ބާއްޓާ އެމީހުން ޞުލްޙަ ވަންދެން. ތިން ފަހަރަށް ތަކުރާރުކޮށް، أنظروا هذين حتى يصطلحا، أنظروا هذين حتى يصطلحا، أنظروا هذين حتى يصطلحا. މި ދެ މީހުންގެ ޢަމަލުތައް އިހަށް ބަހައްޓާށޭ، އެ ދެ މީހުން ޞުލްޙަ ވަންދެން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހެޔޮ ޢަމަލު އޭގެ ހަގީގީ ފައިދާ ލިބޭ ގޮތަށް މުސްލިމުންނާ މެދުގަ އަޅުގަނޑުމެންގެ ހިތް ސާފުވާން ޖެހޭނެ. އަޅުގަނޑުމެން އެމީހުންނާ މެދު އަޚުލާޤީ ގޮތުން ރީތިކޮށް މުޢާމަލާތް ކުރަން ޖެހޭނެ. ދީން އެއީ ހަމައެކަނި އަޅުގަނޑުމެން މިސްކިތުގަ ހަމައެކަނި ތިބެ، މިސްކިތުގަ ތިބެ، މިސްކިތުގަ ތިބެ އެންމެން ދެކެ ރުޅިއައިސް ރަތްވެފަ. ހަގީގަތުގަސް ބައެއް މީހުން ތިބޭ ހަމަ ރުޅިއައިސް. މިސްކިތުގަ ތިބޭއިރުސް ރުޅިއައިސް ވައްކަޅިން ބަލާ އެކަކު އަނެކަކު. އެމީހަކު އިންނަ ފަރާތަސް ނާރާ. ފުރަތަމަ މިސްކިތަށް އަރާ ބަލާނެ އޭނާ ހުރި ކޮން ފަރާތެއްގަތޯ، ބައެއް ހުންނަ ފަރާތަށް ގޮސް. ފުރަތަމަ ޖަމާޢަތް މި ހެދެނީ ކީއްކުރަންތޯ؟ މިކަހަލަ ކަންތައްތައް ނައްތާލަން ޖަމާޢަތް މި ހެދެނީ. އެކަމަކު މިސްކިތަށް އައިމަސް ބައެއް މީހުން ނުފިލާ. އެހެންވީމަ އެއީ ހެޔޮކަމެއް ނޫން ހަގީގަތު. ހެޔޮކަން އޭގެ ހަގީގީ ސިފައިގަ ފެންނާނީ އަޅުގަނޑުމެން އެންމެން ހުރިހާ ދިމާލަކުން ހެޔޮ ބައެއްކަމުގަ ވެގެން. ހެޔޮކަމުގަ ދެމިތިބުމުގެ ވަސީލަތްތައް އަޅުގަނޑު ދެން ބަލާލާނީ. އަޅުގަނޑުމެންގެ ވަގުތު ނަމަ ކުރިއަށް ދަނީ. އެންމެ ފުރަތަމަ ވަރަށް ބައިވަރު ވަސީލަތްތައް ހުރި، އަޅުގަނޑު ބައެއް މިތާ މި ދަންނަވާލަނީ. ޢަޤީދާ ވަރުގަދަ ކުރުން. އެއީ، އަޅުގަނޑު މިސާލަކަށް، މީހާ ކުރާ ޢަމަލަކީ، ހެޔޮކަމުގަ މީހާ ދެމިހުރުމަކީ، މީހާ ބިންގާއެއްގެ މައްޗަށް ޤާއިމްކުރާ އަސާސް. މިސާލަކަށް އަޅުގަނޑުމެން ބޮޑެތި ބިލްޑިންގްތައް، 10 ބުރީގެ އިމާރާތެއް، 12 ބުރީގެ އިމާރާތެއް އަޅަންޏާ، ފުރަތަމަ ފައުންޑޭޝަން އަޅަން ޖެހޭނެ، އެ އިމާރާތް ތަޙައްމަލު ކުރެވޭ ފައުންޑޭޝަން. އޭނާ އެވަރަކަށް ނުވިސްނާ، އޭނާ ހިތަށް އެރީ ވަކި ހިސާބަކަށް ގެ ހަދާފަ މިފަހަރު 12 ބުރިއަށް ހިއްލާލަން. ބަލަ ފަސް ބުރިއަށް ދާއިރު އިމާރާތް ވެއްޓޭނެ. އެހެން ނޫންތޯ؟ އެއީ، އަޑީގަ ބޭންނެ ރަނގަޅުކޮށްފަ އޭގަ، މީހާގެ ޢަމަލު މި ހިފެހެއްޓެނީ އަޑީގަ މީހާ ގަބޫލުކުރާ ޢަޤީދާގެ މައްޗަށް. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ ބަލަ މައްކާގެ 13 އަހަރު ދުވަހު މީހުންގެ ޢަޤީދާ ވަރުގަދަ ކުރި. އެއަށްފަހުގަ ދެން އެބޭފުޅުން ތައްޔާރު ކުރެއްވި ދީނީ ގޮތުން އަންނަ ކޮންމެ ޙުކުމެއް ގަބޫލު ކުރަން ލޯބިވެފާ ތިބި، އެ ޝައުގުވެރިވެފާ ތިބި ބައެއް ގޮތަށް ހެއްދެވި. އެހެންވެގެން ނޫންތޯ؟ ކީރިތި ޤުރުއާނުގަ ރާ ޙަރާމް ކުރެއްވީމަ ތިބޭފުޅުން އަޑުއައްސަވާނެ. ރާ ތަރި ބަންޑުން ޖެހި ވާހަކަޔާ، މަދީނާގެ ރާޖާޑިތަކާ އެއްޗެހި ތަޅާ އުކާލި ވާހަކަޔާ. ޤުރުއާނުގެ އާޔަތެއް އައިސް، فهل أنتم منتهون؟ ތިބާމީހުން ދުރުވެއްޖާމު، فاجتنبوه، ތިބާމީހުން ދުރުވާށޭ ﷲ އެންގެވި. އެ އާޔަތް މިހާރުވެސް އެބައޮތް ޤުރުއާނުގަ. ހަމަ ޤުރުއާނުގަ އަންގަވާފަ ޔާ އައްޔުހައްލަޛީނަ އާމަނޫ، އީމާން ވެއްޖެ މީސްތަކުންނޭ. އޭރު މުޚާޠަބު ކުރަން، އޭރު ތިބި އަޞްޙާބުބޭކަލުން. މިއަދު މުޚާޠަބު ކުރެވެނީ އަޅުގަނޑުމެންނާ. އެކަމަ އަޅުގަނޑުމެންގެ ނެތް އެ ޙަރަކާތެއް. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ ބިންގާ ޢަޤީދާ ބަލިކަށި. އެހެންމަ ހުރިހާ ޢަމަލެއް ބިނާވަނީ ކޯއްޗެއްގެ މައްޗަށްތޯ؟ މީހާ ގަބޫލުކުރާ ހަރުދަނާ ޢަޤީދާއެއްގެ މައްޗަށް. އެހެންވެގެން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ، إن الذين قالوا ربنا الله ثم استقاموا، ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ހަމަކަށަވަރުން ތިމަންމެންގެ ރައްބަކީ ﷲ އޭ ބުނެ، އެބަހީ އީމާންވެ. ثم استقاموا، ދެން އެގޮތުގަ ސީދާވެ ތިބި މީހުންނަށް تتنزل عليهم الملائكة. އެމީހުން ދުނިޔެއިން ނިކުމެގެން ދާ ވަގުތުގަ މަލާއިކަތުންގެ ފައުޖުތައް އެމީހުން އިސްތިޤްބާލުގަ ފައިބަވަޑައިގަންނަވާ. އެއީ ދުނިޔެއިން އޭނާ ވަކިވެގެން ދާ އެންމެ ހިތާމަވެރި ވަގުތު. އެބޭފުޅުން ވިދާޅުވަން، ألا تخافوا، ތިބާމީހުން ބިރު ނުގަންނާށޭ. ولا تحزنوا، ހިތާމަ ނުކުރާށޭ. وأبشروا بالجنة التي كنتم توعدون، ތިބާމީހުންނަށް ދެއްވާނެ ކަމަށް ވަޢުދުވެވޮޑިގެންފާވާ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ހުއްޓު. ބައްލަވާ ނިކަން. އެ އީމާންތެރިކަމުގަ ސާބިތުވީމާ، އަޅުގަނޑުމެން އެންމެ ކަންބޮޑުވާނެ ވަގުތެއް ކޮބާތޯ؟ އަޅުގަނޑުމެން މަރަން ހާޒިރުވާ ވަގުތު. ވަށައިގެން ދަރިން ރޮނީ. އެންމެންގެ ކުރި މޫނުމަތިން މާޔޫސްކަން. ފަރުވާ ދޭން ހުރި ޑޮކްޓަރުގެ މޫނުމަތިން މާޔޫސްކަން. މީހާގެ މޫނުމަތިން މާޔޫސްކަން. ދުނިޔޭގެ ހުރިހާ ޒީނަތަކާ އޭނަ ވަކިވެގެން ދާން ޖެހިއްޖެ. އެންމެ ހިތްދަތިވާ ވަގުތު. އެކަމް އެ ވަގުތުގަ އީމާނުގެ އަހުލުވެރިން، ތަޤްވާގެ އަހުލުވެރިން މަރުވެގެން ދާ ވަގުތުގަ މަލާއިކަތުން އެބޭފުޅުން އިސްތިޤްބާލުގަ ފައިބަ ވަޑައިގަންނަވާނެ. މިކޮޅުން ދާން ޖެހިއްޖެ. ދެން ކަންބޮޑުވާނެ އެކޮޅުން ކިހިނެއްތޯ ވާނީ. އެހެންނޫންތޯ؟ ދުނިޔެ ނިކުމެގެން ދާ ގަޑީ އެކޮޅުން މި އަންނަނީ ބަޝާރަތު. ألا تخافوا، ތިބާމީހުން ބިރު ނުގަންނާށޭ. ولا تحزنوا، ހިތާމަ ނުކުރާށޭ. وأبشروا بالجنة التي كنتم توعدون، ތިބާމީހުންނަށް ދެއްވާނެ ކަމަށް ވަޢުދުވެވޮޑިގެންފާވާ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ހުއްޓޭ. نحن أولياؤكم في الحياة الدنيا وفي الآخرة. އަހަރެމެންނީ ދުނިޔޭގަވެސް އުޚްރަވީ ޙަޔާތުގަވެސް ތިބާމީހުންގެ އެކުވެރިންނޭ. ولكم فيها ما تشتهي أنفسكم. ތިބާމީހުންގެ ނަފްސު އެކަމަކަށް އެދުންވެރިވާ ހުރިހާ ނިޢުމަތްތަކެއް ﷲ ސުވަރުގޭ ލައްވާފަ. އަޅުގަނޑުމެން ހިތަށް އަރާ ކޮންމެ އެއްޗެއް، ކޮންމެ އެއްޗެއް ﷲ ލައްވާފަ. ولكم فيها ما تدعون نزلا من غفور رحيم. ތިބާމީހުން އެކަންކަމަށް އުއްމީދު ކުރާ، ﷲ ވަޢުދުވެވޮޑިގެންފާ ހުރިހާ ނިޢުމަތްތަކެއް ލައްވާފަ. އެއީ ކޮންތަނެއްތޯ އެއީ؟ نزلا من غفور رحيم. ގިނަ ގިނައިން ފާފަ ފުއްސާ އޯގާވަންތަ ކަލެއްގެ މެހްމާންދާރީ. ކިހާ ފުރިހަމަވާނެތޯ މެހްމާންދާރީ؟ އަޅުގަނޑުމެން ދުނިޔޭގެ ރަސްކަލެއްގެ ވަރަށް މުއްސަނދި، ވަރަށް ޖާހާއި މަޤާމް ވަރުގަދަ ރަސްކަލެއްގެ މެހްމާންދާރީއަށް ގޮއްސިޔާމަ އަޅުގަނޑުމެންނަށް ރަށަށް އައިސް ނޭނގޭނެ ކިޔަން ވެސް އެތާ ހުރި އެއްޗެއް. ގޭ މީހުން ބުނި ކޯޗެއް އެތާ ހުރީ. ސުބްޙާނަﷲ، ތިވާހަކަ ނުދައްކާ. އެތާ ހުރި އެއްޗެއް ނޭނގޭނެ ކިޔާދޭކަށް. ކިތަންމެ ދުވަހު ކިޔަސް ނޭނގޭނެ ކިޔާދޭ. އެއީ އިންސާނު އެ. ކޮބާތޯ ރައްބުގެ މެހްމާންދާރީ؟ نزلا من غفور رحيم. ގިނަ ގިނައިން ފާފަ ފުއްސާ އޯގާވަންތަ ކަލެއްގެ މެހްމާންދާރީ. ޢަޤީދާ ހަރުދަނާކޮށް ހެޔޮ ޢަމަލު ކުރީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީއަކާ އައިސް ދަންނަވަނީ، قل لي في الإسلام قولا لا أسأل عنه أحدا بعدك. ކަލޭގެފާނު ތިމަން ކަލޭގެފާނަށް ވިދާޅުވެ ދެއްވާށޭ ބަހެއް، ކަލިމައެއް، ޤައުލެއް. ކަލޭގެފާނަށްފަހުގަ ތިމަންނަ ދެން އެހެން މީހެއް ގާތު އެއްޗެއް އަހަން ނުޖެހޭ ވަރު އެއްޗެއް. މާ ގިނަ މީސްމީހުން ކައިރި ގޮސް ކިހިނެއްތަ އުޅެންވީ؟ އެހެން ގޮސް އެކަކު ކައިރި އަނެކަކު ކައިރި އެހެނެއް ނޫން. އެކަތި ބުނަންވީ. ދެން ހިސާބުން ނިމޭ ވަރު އެއްޗެއް. ޙަދީޘް ކުރެއްވި އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނެ އެކަތި ވިދާޅުވާން ވެސް. އެކަލޭގެފާނުގެ ލެއްވިފަ މުޢުޖިޒާތެއް ޖަވާމިޢުލް ކަލިމް. ކުޑަކުޑަ ޢިބާރާތެއްގެ ބައިވަރު މާނަ ދޭހަވާ ޖާމިޢު ބަސް އެކަލޭގެފާނަށް ޚާއްޞަކަން. ޙަދީޘް ކުރެއްވީ ކީކޭތޯ؟ قل آمنت بالله ثم استقم. ބުނާށޭ ތިމަން ﷲ އަށް އީމާންވެއްޖެ، ދެން އެގޮތުގަ ސާބިތުވެ ހުންނާށޭ. ދެން ކޯއްޗެއްތޯ އިތުރަށް؟ ނިމުނީ ނޫންތޯ؟ އީމާންވެ ސާބިތުވެ ހުރީމަ ނިމުނީ ނޫންތޯ؟ އެހެން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި އެންމެ ބަހެއް އިތުރަށް އުޅެން ޖެހޭ ގޮތް ހޯދަން ދާކަށް ދާން ނުޖެހޭ ވަރު ބަހެއް. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ނަޞޭޙަތަށް ޢަމަލު ކުރުން. މީ ވަރަށް މުހިއްމު ކަމެއް ހެޔޮކަމުގަ ދެމިތިބުމަށްޓަކާ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ، ولو أنهم فعلوا ما يوعظون به. އެބައިމީހުންނަށް އެ ވަޢުޡާ ނަޞޭޙަތާ އިރުޝާދު ދެވޭ ކަންތައްތައް އެބައިމީހުން ކުރާ ނަމަ، لكان خيرا لهم وأشد تثبيتا. އެގޮތް ހެޔޮކަމުގަ ދެމިތިބުމަށް، އެގޮތް އެބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ އަދި ހެޔޮކަމުގަ ސާބިތުވެ ތިބުމަށް އެގޮތް ވަރުގަދަކަން ބޮޑުވެގެން ދިޔަ. އެހެންވީމަ ހެޔޮކަންތައްތައް އަޅުގަނޑުމެން އަޑުއިވުނީމަ އެކަންތައް ކުރީމަ ހެޔޮކަމުގަ ސާބިތުވެ ތިބޭނީ. ހަމައެއް ނުތިބޭނެ ދެއްތޯ މިހެން. ތިމަންނަ މީ ރަނގަޅު މީހެކޭ އެއްވެސް ހެޔޮކަމެއް ނުކުރޭ. ބައެއް މީހުން ބުނޭ މީ ތިމަންނައަކީ އެހާ ގޯސް މީހެއް ނޫނޭ ނަމާދު ނުކުރިޔަސް. ބިސްމިއްލާ. ހަގީގަތުގަވެސް މީހުން ބައެއް މީހުން ގަބޫލު ކުރޭ މި. އެހެން ނޫންތޯ؟ ތިމަންނަ ވައްކަން ކުރާ މީހެއް ނޫން، ޒިނޭ ކުރާ މީހެއް ނޫން، ފޭރޭ މީހެއް ނޫން، އުނދަގޫ ކުރާ މީހެއް ނޫން، އަމިއްލަ މަސައްކަތް ކޮށްގެން ކާން އުޅޭ މީހެކޭ. ތިމަންނައަކީ ހަމަ ގޯސް މީހެއް ނޫނޭ. އަދި ނަމާދު ނުކޮށް ހުއްޓަކަސް. އޭނަ ވިސްނީ ނަމާދު ނުކުރުން އެއީ ގޯސް ކަމެއް ނޫން. ދީނުގެ ފަރާތުން އަންގާފަ ހުރި ކަންތައްތައް ނުކޮށްވެސް ވަރަށް ރަނގަޅު މީހުން ތިބޭކަމަށް މީހުން ގަބޫލު ކުރޭ. އެހެނެއް ނުތިބޭނެ. ރަނގަޅު މީހުން ތިބޭނީ ދީނަށް ޢަމަލު ކުރާ މީހުން. ދީނަށް ޢަމަލު ނުކުރަންޏާ އެއީ ނުބައި މީހެއް. ޝަރުޢީ މިންގަނޑުން ބަލާ. ރަނގަޅު މީހެއް އަޚުލާގީ ރީތި ސިފައެއް ހުރެދާނެ. އެކަމަކު ރަނގަޅު ކަމެއް އޮތްޖާމު އޮންނާނީ އިސްލާމް ދީނު. އެހެންމަ އަޅުގަނޑުމެން ހެޔޮ ކަންތައްތައް ކުރާ ނަމަ، ﷲ އަންގަވަނީ އެގޮތް ހެޔޮކަން ބޮޑުވިހޭ. ދެން ކޮބާ އަނެއް ނަތީޖާއަކީ؟ وَإِذًا لَآتَيْنَاهُم مِّن لَّدُنَّا أَجْرًا عَظِيمًا. ތިމަން އިލާހުގެ ޙަޟްރަތުން ބޮޑުވެގެންވާ ދަރުމަޔާ ސަވާބު އެމީހުންނަށް ދެއްވާ ހުށީ. وَلَهَدَيْنَاهُمْ صِرَاطًا مُّسْتَقِيمًا. އަދި ތިމަން އިލާހު އެމީހުންނަށް ސީދާވެގެންވާ މަގު ދައްކަވާ ހުށީ. ހެޔޮ ޢަމަލު ކުރާ މީހުން. وَمَن يُطِعِ اللَّهَ وَالرَّسُولَ. ﷲ އާއި ރަސޫލާ ކިޔަމަންވެއްޖެ މީހާ، އެމީހުން ކޮން ބަޔަކާއެކުތޯ ވާނީ؟ فَأُولَٰئِكَ مَعَ الَّذِينَ أَنْعَمَ اللَّهُ عَلَيْهِم مِّنَ النَّبِيِّينَ وَالصِّدِّيقِينَ وَالشُّهَدَاءِ وَالصَّالِحِينَ وَحَسُنَ أُولَٰئِكَ رَفِيقًا. ﷲ އާއި އިލާހުގެ ރަސޫލާ ކިޔަމަންވާ މީހާ، އެބައިމީހުން ވާހުށީ مَعَ الَّذِينَ أَنْعَمَ اللَّهُ عَلَيْهِمْ. އެބަޔަކަށް ﷲ ނިޢުމަތް ދެއްވި މީހުންނާ އެކުގައި. އެ ކޮންބައެއްތޯ؟ مِنَ النَّبِيِّينَ، ނަބިއްޔުންނާއި، وَالصِّدِّيقِينَ، ޞިއްދީޤުންނާއި، وَالشُّهَدَاءِ، ޝަހީދުންނާއި، وَالصَّالِحِينَ، އަދި ޞާލިޙް ތަޤްވާވެރިންނާ އެކު އެބައިމީހުން ވާހުށީ. وَحَسُنَ أُولَٰئِكَ رَفِيقًا. އެކުވެރިން ގޮތުގަ އެބައިމީހުންނަކީ ދެން ހާދަހާ ރަނގަޅު ބައެކޭ. ނަބިއްޔުންނާ އެކު، ރަސޫލުންނާ އެކު، ޞިއްދީޤުންނާ އެކު، ޝަހީދުންނާ އެކު އަޅުގަނޑު މަޙްޝަރު ކުރެވިއްޖާމަ ދެން ހާދަހާ ހެޔޮ ކަމެކޭ. އެކަމް ކޮންގޮތަކަށް އުޅުނީމަ؟ ވަޢުޡާއި ނަޞޭޙަތް އިއްވޭ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަންޏާ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނޭ، އަޅުގަނޑުމެން މިހެން ހަމަ ތިބެލާފަ ނަބީ ބޭކަލުންނާ އެކުގައި ބުނީމަ ދެން ހާދަ ބޮޑު ވާހަކައެކޭ. އެހެންނޫންތަ؟ ﷲ އަޅުތަކުން ތެރެއިން އިޚްތިޔާރު ކުރެ، ޝަހީދުންނާ އެކުގައި، ޞިއްދީޤުންނާ އެކުގައި، ޞާލިޙް ތަޤްވާވެރިންނާ އެކުގައި އެމީހުން ވާނެ ﷲ ވަޙީ ކުރާ. ކިހާ މަތިވެރި މަޤާމެއް. އެކަމަކު ކޮން ޝަރުޠެއް؟ އެމީހުންނަށް ވަޢުޡާއި ނަޞޭޙަތް އިއްވޭ ކަންތައްތައް އެބައިމީހުން ކުރާ ކަމުގަ ވާނަމަ. ހަމައެހެންމެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، ލޮބުވެތި އިއްޒަތްތެރި އުޚްތުން، ވަރަށް، ވަރަށް ބޮޑަށް އަޅުގަނޑު ސަމާލުވާން ޖެހޭ ނުކުތާއެއް މި. ދުނިޔޭގެ މަތީ ތަފާތު އޮއެވަރުތައް މިހާރު ފެނިފަ. އުޅެންޖެހޭ ގޮތެއް ބައެއް މީހުންނަށް މަގު އޮޅި ގެއްލި، ދީން ދޫކޮށްލާ، ދީނުގެ ނަމުގަ ނުބައި ފިކުރުތަކާ، ބާޠިލް މަޒްހަބްތަކާ، ބައެއް މީހުން ތަޤްވާވެރިވެގެން ގޮސް ނުބައި މަގުތަކަށް މި ވަންނަނީ. ބައެއް މީހުންނަށް ތަޤްވާވެރިވެގެން ގޮސް މި މުސްލިމުންނަށް ވާހަކަ ނުދެއްކޭ ހިސާބެއް ވަދޭ. ބައެއް މީހުންނަށް ތަޤްވާވެރިވެގެން ގޮސް އޭނައަށް ހީވާ ކަހަލަ ދެން އޭނާ ކުރާ އެއްވެސް ކަމެއް ނުލިޔުއްވާނެ. އެހެންވެ ތިމަންނަ މިހާރު މިހިރީ މީހުން ކުރާ ކަންތައް ބަލަން ޖެހޭ ހިސާބަށް ގޮސް. އޭނާއަކީ ކެމެރާއަކީ، މީހުން ދޯ ކެމެރާ. ކެމެރާއަކަށް ކެމެރާ ނުފެންނާނެ. ފެނޭ ދޯ؟ ކެމެރާ ފެންނާނެ އެހެން އެއްޗެއް އަބަދުވެސް. އެހެން ބައެއް މީހުން ތިބޭ ހަމަ ކެމެރާ ހެން. ކޮންމެ ފަރާތަކަށް އެނބުރިޔަސް އޭން އެއަކަށް ނާރާނެ. އެހެން 24 ގަޑިއިރު އެހެން މީހުންގެ ކަންތައް އޭނާ ސުވަރުގެ ލާނީތޯ ނުލާނީތޯ؟ ލާފަ ކިހާ ހިސާބަކަށްތޯ ބަހައްޓާނީ؟ ނަރަކައަށްތޯ، ނަރަކައަށް ކޮން ބަތާނައެއްގަތޯ އޭނަ ލާނީ؟ ބަލަ އަޅުގަނޑުމެންނާ ބެހޭ ކަމެއް ނޫން ފުރަތަމަ ކަމަކީ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން އުޚްތުން، ވަރަށް ނުރައްކާތެރި ކަމެއް. އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން 24 ގަޑިއިރު އެމީހުންގެ މަސައްކަތަކީ އަޅުތަކުންގެ ދަރަޖަ ކަނޑައެޅުން. ﷲ އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރާފަ ހުރި ކަންތައް ތެރެއަށް އަޅުގަނޑުމެން ވަދެގެން ނުވާނެ. ތިޔަބޭފުޅުން އަޑުއައްސަވާނެ. ބަނީ އިސްރާއީލުންގެ ދެމީހުން އެކަކު ފާފަވެރި، އަނެކަކު ތަޤްވާވެރި ދީންވެރި. އެއްދުވަހު ނަޞޭޙަތް ދިނީ އޭނަ ބުނި، މި ފާފައެއް ކުރާނެ ކަމުން ތިމަންނަ ރައްބާ ދޫކޮށްލާ ކަލޭ ކޮން ބެހޭ ކަމެއް ހެއްޔޭ އޭނަ ބުނަނީ. މި ފާފަ ކުރާ މީހާ ބުނަނީ. އަނެއް ދުވަސް، އަނެއް ދުވަސް ދެން މީނަ މި ޞާލިޙު މީހާ ކަންބޮޑުވެ ބުނޭ، ﷲ ގަންދީބުނެ ކަލޭގެ މާތް ﷲ ފާފައެއް ނުފުއްސަވާނެ. އޭނަ ކޮން ހައްގެއްތޯ އޮތީ އެހެން ބުނުމުގެ؟ ﷲ ތަޢާލާ އޭނަ މަރުގަންނުވާނެ. ދެމީހުން ގަންނުވާފަ ފާފަ ކުރި މީހާ އެކަލާނގެ ރަޙްމަތުން ސުވަރުގެ ވައްދަވާ. އަނެއްކާ ﷲ އަންގަނީ ތިބާޔަށް ކޮން ހައްގެއް އޮތީ ތިމަން އިލާހު ޚާއްޞަ ކުރެއްވި ކަމަކަށް ވަނުމުގެ؟ ފާފަ ނުފުއްސާނެ ބުނުން. އޭނަ ނަރަކައަށް ލުން. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ މި އަސާސްތަކާ އުސޫލުތައް ވަރަށް ބޮޑަށް ޤަބޫލު ކުރަން. އެ ފިތުނާގަ އުޅެން ޖެހޭ ގޮތް، ނޫޅެން ޖެހޭ ގޮތް ނޭނގި ތިބެ. އެކަމަކު ކޮބާތަ ފިތުނާގަ ސަލާމަތްވާނެ މަގަކީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، بادروا، بادروا بالأعمال فتنا. ތިބާމީހުންނާ ކުރިމަތިލާނެ ފިތުނަތަކެއް ކުރީގަ ހެޔޮ ޢަމަލު ކުރާށި. كقطع الليل المظلم، ރޭގަނޑުގެ ކަނު އަނދިރިކަން ފަދަ ފިތުނަ ތިބާމީހުންނާ ބައްދަލު ކުރާނެ. ކަނު އަނދިރީމަ ކިހިނެއްތޯ ވަނީ؟ ދާނެ ދިމާލެއް ނިކުންނާނެ މަގެއް އޭނައަކަށް ނޭނގޭނެ. ކަނު އަނދިރީ ހިނގަން އެނގޭނެތޯ؟ ނޭނގޭނެ. އެކަމު ކަނު އަނދިރި ފިތުނަ އަންނަ ދުވަހު ހިނގަން އެނގޭނީ ކީއްވެގެންތޯ؟ ހެޔޮ ޢަމަލު ކުރީ. كقطع الليل المظلم. އެ ފިތުނަ ކިހިނެއްތޯ ވަނީ؟ يصبح الرجل مؤمنا ويمسي كافرا. ހެނދުނު މުސްލިމެއް ގޮތުގަ ހުންނަ މީހާ ހަވީރު ކާފަރަކަށް. ويمسي مؤمنا ويصبح كافرا. ހަވީރު މުސްލިމެއް ގޮތުގަ ހުންނަ މީހާ ހެނދުނު ވަރަށް ކާފަރުވޭ. ކޮބާތޯ ކީއްވެ؟ يبيع دينه بعرض من الدنيا. އޭނަގެ ދީން އެބަ ވިއްކާލާ ދުނިޔަވީ ލައްޒަތަކަށް. ދުނިޔޭގެ ތަރައްޤީއާ ތަހުޒީބުގެ ނަމުގަ އިސްލާމް ދީން އެބަ މީހާ ވިއްކާލާ ކުފުރުގެ މަގެއް އޭނަ އެބަ ޚިޔާރު ކުރޭ. އެކަމަކު އޭނަ ރައްކާވާނީ ކޮން ގޮތަކުންތޯ؟ ހެޔޮ ޢަމަލު މީހާ ކުރީމަ، ﷲ ތަޢާލާ ފިތުނާގެ މީހާ ސާބިތު ކުރައްވާނެ. އެހެންނޫނީ މަގުފުރެދިގެން ދާނެ. އެހެންމަ ފިތުނާގެ މި ޒަމާނުގަ ތަފާތު ވައްތަރުތަކުގެ ދުނިޔަވީ ތަފާތު ފިކުރުތަކާ، ދީނީ ތަފާތު ފިކުރުތަކާ އެތިމީތި އަޅުގަނޑުމެންގެ ވަށައިގެން އަޅުގަނޑުމެން މަގުފުރައްދަން މަސައްކަތް ކުރަމުން ދާއިރުގަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން މި މަސައްކަތް ނުކުރިޔާ އަޅުގަނޑުމެން އެ ފިތުނައާ ޖެހިގެން ހިނގައިދާނެ. ހަމައެހެންމެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޤުރުއާނާ މެދު ވިސްނާ ފިކުރު ކުރުން. ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ބާވާލާފަ އިލާހުގެ ވާފެއް. އިލާހުގެ ވާފެއް. وَاعْتَصِمُوا بِحَبْلِ اللَّهِ جَمِيعًا وَلَا تَفَرَّقُوا. ތިބާމީހުން ﷲ ގެ ވާފަށުގަ ހިފާށި. މީހަކު ބަޔަކު ކަނޑުވާ ތަނެއްގަ އެންމެ ފަސޭހައިން އެބަޔަކު ސަލާމަތް ވާނީ. ވާގަނޑެއް އެއްލާން ވަލުގައި މެ ހިފީ. އެހެން ﷲ ގެ ވާފަށް އެއީ އޭގެ އަނެއްކޮޅު ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަނީ އެކަލާނގެ ފޮތް އެއީ. އެހެން އަޅުގަނޑުމެން އޭގަ ހިފީމާ އެ ވަލުން އަޅުގަނޑުމެން ގޮއްސިޔާމު ދެވޭނީ ﷲ ތަޢާލާ ޙަޟްރަތަށް. އެހެން ދާކަށް ނުދެވޭނެ. އެހެން އެ ޤުރުއާން އަޅުގަނޑުމެން ހިފަންޖެހޭ. ޤުރުއާން ބާވާލެއްވި އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރު ކުރަން. އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް ބައެއް ބޭފުޅުން ވަޑައިގެން ވިދާޅު އަޅުގަނޑުމެންގެ އަތުގަ ތިމަންނަމެންގެ ރައްޓެއްސަކު ރަޙްމަތްތެރިޔަކު ދީނީ ގޮތުން ނުބައި ފިކުރެއް ގަބޫލުކޮށްފި، މިހެން ވެއްޖެ، އެހެން ވެއްޖެ. ޤުރުއާން ކިޔަވާ. ޤުރުއާން ކިޔަވާ. އޭގެ އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރުކޮށް ކިޔަވައިފިއްޔާ، ﷲ އިރާދަކުރެއްވިއްޔާ ހިދާޔަތު ލިބޭނެ އޭނަ. އެ ޤުރުއާން އިޚްލާޞްތެރިކަމާ ކިޔާފިކަމުގަ ވާނަމަ އޭނަ ޙައްޤު މަގު ފެންނާނެ. އެހެން ޤުރުއާން ކިޔަވަން އޭނާ ހެޔޮގޮތުގަ ސާބިތުވެ ހުންނާނެ. މައްކާގެ މުޝްރިކުން ކީރިތި ޤުރުއާން ބައިބަޔަށް ބާވާލެއްވޭތީ އެކަމާ ޝަކުވާ ކުރީމަ، އެކަމަށް އިޢުތިރާޟު ކުރީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި އޭގެ ސަބަބާ ބެހޭގޮތުން، وَقَالَ الَّذِينَ كَفَرُوا لَوْلَا نُزِّلَ عَلَيْهِ الْقُرْآنُ جُمْلَةً وَاحِدَةً. ކީއްވެހޭ އެކަލޭގެފާނަށް ޤުރުއާން އެއްފަހަރާ ބާވާ ނުލެވުނީ؟ އޭގެ ސަބަބު ބަޔާން ކުރައްވާ ﷲ ތަޢާލާ އަންގަވަނީ، كَذَلِكَ لِنُثَبِّتَ بِهِ فُؤَادَكَ. އެއީ އެގޮތަށް ﷲ ތަޢާލާ އެކަން ކުރެއްވީ ކީއްވެތޯ؟ ކަލޭގެފާނުގެ ހިތްޕުޅަށް ސާބިތުކަން ދެއްވުމަށްޓަކައި. އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސާލަކަށް، ހަމަ ތަޖުރިބާ ކުރައްވާ، އަޅުގަނޑުމެންނަށް ކޮންމެ މުޞީބާތެއް ޖެހުނަސް އަޅުގަނޑުމެން ޤުރުއާން ހުޅުވައިގެން އޭގެ ތަރުޖަމާގެ ޒަރީޢާއިން ކިޔަން ފަށާއިރު އަޅުގަނޑުމެންނަށް އެ ހިތްތަކުގަ އެ އުފެދުނު މުޞީބާތްތަކުގެ ޖަވާބު، އެ ތަސައްލީ އަޅުގަނޑުމެން ހިތަށް ލިބޭނެ ޤުރުއާން. ޤުރުއާން އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާނެ، ޤުރުއާން އަޅުގަނޑުމެން ހިތްހަމަޖެހުން ދޭނެ. އެއީ ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ތަކުރާރުކޮށް ކިޔަސް އަޅުގަނޑުމެން ފޫހިނުވާނެ ފޮތް. އެހެން އެ ޤުރުއާން އަޅުގަނޑުމެން ތަކުރާރުކޮށް ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން ކިޔަވާ ކަމުގަ ވާނަމަ، އޭނާ އެވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާފަށުގަ ހިފަހައްޓައިގެން އޭނާ މަގުފުރެދިގެން ނުދާނެ. ހަމައެހެން މުޞީބާތުގެ ވަގުތުގަ ކެތްތެރިވުން. މީސް ވަރަށް ލޮބުވެތި އިއްޒަތްތެރި އަޚުން އުޚްތުން، އަޅުގަނޑުމެން ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވާފަ ވަނީ އިމްތިޙާނަކަށް. އެއްޗިހީގެ ކޮލިޓީ ރަނގަޅު ނުރަނގަޅު އެނގޭނީ އިމްތިޙާނުކޮށްގެން ނޫންތޯ؟ މިހާރު ސްކޫލްތަކުގެ ދަރިވަރުންގެ އެންމެ ރަނގަޅު ކުދިން ދެން ރަނގަޅު ކުދިން އެނގެނީ އިމްތިޙާނުން ނޫންތޯ؟ މިހާރު މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ، ސުކޫލެއްގަ މިދެނީ އިމްތިޙާނެއް. އިމްތިޙާނެކޯ ދެން، އިމްތިޙާނެކޯ ނުވެސް ކިޔާނެ އެކަން މިބުނާހެން ދެންޏަކަށް. އިމްތިޙާނު ވާގޮތަކީ ހުރިހާ ކުދިންނަށް 100. 100އިން 100. އެ އިމްތިޙާނު ރަނގަޅުތޯ؟ ރަނގަޅުތޯ އިމްތިޙާނު؟ ރަނގަޅެއް ނޫން ދޯ؟ ހުރިހާ މީހުންނަށް 100 ލިބުން ރަނގަޅުތޯ؟ އިމްތިޙާނު ރަނގަޅުތޯ؟ ނޫނު، އިމްތިޙާނު ރަނގަޅެއް ނޫން. އިމްތިޙާނަކުން ނަތީޖާ ނުނިކުތެއްނު. އިމްތިޙާނުގެ ބޭނުމަކީ ކޮބާކަން އެންމެ ރަނގަޅަށް އަބަދު ފޮތް ކިޔާ ކުއްޖާ، ކޮބާކަން ފޮތް ނުކިޔާ ކުއްޖާ. އެ ކުލާހެއްގަ ތިބޭނެ ހަމަ އެކި ދަރަޖައަށް ކުދިން ދޯ. އެހެންނު މަސައްކަތް ކުރާނެ. އެންމެން އެއްވަރެއް ނުވާނެ. އެހެންމަ މަސައްކަތް ކުރާ ކުދިންގެ ތެރެއިން އެންމެ ބޮޑަށް މަސައްކަތް ކުރާ ކުދިން، ދެން ތިބޭ ކުދިން، ދެން ތިބޭ ކުދިން މި ދަރަޖަ ކޮށްލެވެން ޖެހޭނެ އިމްތިޙާނަކު. އެހެން ނޫނިއްޔާ 100 ލިބޭ ގޮތަށް އިމްތިޙާނު ހެދީމަ ކުދިން ބުނާނެ ވަރަށް ރަނގަޅު ޓީޗަރެކޭ. އެކަމަކުވެސް އަސްލު އުސޫލެއް ގޮތުން އިމްތިޙާނުގެ ބޭނުމެއް ނެތް. އެއީ އެ އިމްތިޙާނަކުން ނޭނގުން ކުދިންގެ ފެންވަރެއް. އެހެންމަ ކުދިންގެ އަސްލު ހަގީގަތް އެނގޭނީ އެ ކުދިންނަށް އެކަށީގެންވާ އިމްތިޙާނެއް އެ ކުދިންނަށް ދެވިގެން. އެ ގޮތްގޮތަށް ސުވާލު ކުރޭ. ލިބިފަހުރި އެއްޗެހި ބޭނުން ކުރަން އެނގޭތޯ؟ އެއްޗެހި ދިރާސާ ކުރަން އެނގޭތޯ؟ އެއްޗެހި ވަޒަން ކުރަން އެނގޭތޯ؟ އެ ގޮތްގޮތަށް ސުވާލު ކުރަނީ. އެހެން ނޫން؟ އެއީ ފެންވަރު ދެނެގަތުން. ހަމަ އެހެންމެ އަޅުގަނޑުމެން މިގެންގުޅެނީ މިސާލަކަށް ދަގަނޑު، ތިމަރަ، ލޮއެ، މި ބާވަތުގެ މައުދަންތައް. މިއެއްޗެހި ބޭރުފުށުން ވަރަށް ވިދާ، ރަނުން ގޮތަށް ހުންނަނީ، ރިހި ގޮތަށް ހުންނަނީ. އެކަމަ އަޅުގަނޑުމެން އޭގެ އަސްލު ހަގީގީ މާއްދާ ރަނގަޅަށް އޭގެ ކޮލިޓީ ބަލާލަން ކިހިނެއްތޯ ހަދަން މިޖެހެނީ. އިމްތިޙާނަށްލާން. އެ ހޫނުކޮށްލަން ޖެހޭ. އޭތި ވިރުވާލީމަ އޭގެ ދަގުވި ބަޔާ، އޭގެ އަސްލު އޮރިޖިނަލް ބަޔާ އަޅުގަނޑުމެންނަށް ފެންނަ. އެހެންމަ އިންސާނުން ވެސް ކިހިނެއްތޯ ހަދަން ޖެހެނީ؟ އިންސާނުން އަސްލު ހަގީގަތް މި އެނގެނީ އިންސާނާ ހޫނުކޮށްލެވުނީ. އެއްޗަކަށްލާ ރަނގަޅަށް ގުޑުވާލީމަ އޭގެ ތެރެއިން ކޮންބައެއްތޯ މި ފުރޭނިގެން ފައިބަނީ، ކޮންބައެއްތޯ މި ފޭކު ބައި މަތީގަ އަޅުގަނޑުމެން ހަނޑޫ ފުކުރު މަތީގަ ހުންނަ ފަނިކޮޅު އުކާއޭ. އެކަމެއް ނުބަލަންޏާ ހަމަ އެ ބަޔަސް ލައިގެން ދޮއްތޯ އުޅޭ. ހަމަ ދުނިޔޭގަ އިންސާނާ ކޮންމެ ދުވަހަކުވެސް މިކަހަލަ އިމްތިޙާނުތަކާ ކުރިމަތިވާނެ. ބައެއްފަހަރަށް އިމްތިޙާނު އޭނަގެ މުދަލަށް ބެހޭގޮތުން އައިއްސާނެ. އޭނަގެ ދަރިޔަކު، އޭނަގެ ނަފްސަށް މުޞީބާތެއް ޖެހިދާނެ. ﷲ އަންގަވާފަވަނީ މުޞީބާތް ޖައްސަވާނަމޭ. أحسب الناس أن يقولوا آمنا أن يتركوا وهم لا يفتنون. އިންސާނާ ހީކުޅައީ ހެއްޔޭ އޭނާ ތިމަންމެން އީމާން ވެއްޖާއޭ ބުނެ، ދެން އޭނާ އިމްތިޙާން ނުކުރެ ދޫކޮށްލޭނެކަން؟ ولقد فتنا الذين من قبلهم فليعلمن الله الذين صدقوا وليعلمن الكاذبين. އެބައިމީހުން ކުރިން އިސްވެ ގޮސްފާ މީހުން ތިމަން އިލާހު އިމްތިޙާނު ކުރެއްވި. މޭގެ ތެރެއިން އީމާންކަމުގަ ދޮގު ބުނީ ކޮންބައެއްތޯ، އީމާންކަމުގަ ތެދު ބުނީ ކޮންބައެއްތޯ ބެއްލެވުމަށް. ބައްލަވާ، ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަޔާތްޕުޅުގަ އުޅުއްވި ބޭފުޅުން. ހަނގުރާމައިގެ މައިދާނެއްގަ ނަޞްރު އަންނަނީ ކޮންބައެއްގެ އަތްމައްޗަށްތޯ؟ ހަމަ އެއްކަލަ، ހަމަ އެމީހުން ގުޑުވާލެވެނީ ހަމަ އެންމެ އަޑިއަށް ބިންގަނޑު ގުޑާގެން ދާ. وزلزلوا زلزالا شديدا. ޤުރުއާނުގަ އަޙްޒާބު ހަނގުރާމަ ވާހަކަ ﷲ ބަޔާން ކުރަން. މުއުމިނުން އިމްތިޙާނު ކުރަން. هنالك ابتلي المؤمنون وزلزلوا زلزالا شديدا. އެތާނގަ މުއުމިނުން އިމްތިޙާނު ކުރެވުނު. އިމްތިޙާނު ކުރެވުނީމަ ކިހިނެއްތޯ ވަނީ؟ އެއްކަލަ މީހުންގެ ތެރޭގަ ތިބޭ ދަގުއި ބައި މީހުން ފޭދިގެން، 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 ފޭދިގެން ދަނީ. ނިފާޤުގެ އަހުލުވެރިން. މައިދާނުން ގޮސް ކޮންމެ މީހަކު އައިސް ބުނޭ ﷲ ރަސޫލާ، ތިމަންނަގެ އަންހެނުން ތިމަން މިތާ އިނދެވޭކަށް ނެތް، ތިމަންނަ އިޒުނަ ދޭރޭ. އޭނަ އެދިޔައީ. ގޮސް އަނެކަކު އައިސް އޭނަގެ ފަހަތުން ފިލަ ފިލާ، ތިމަންނަސް ދާމަ، އޭނަސް އެދިޔައީ. އެކަކު ފަހަތުން يتسللون منكم لواذا. އެކެއްގެ ފުރަގަހު އަނެކަކު ނިވާވެ ނިވާވެ ގޮސް ހުރިހާ ގޮސް މަދީނާ. قالوا إن بيوتنا عورة. އަހަރުން ގޭގަ އަންހެންވެރިން ތިބި އަހަރުންނަކަށް ނެތޭ މިތާ ތިބެވޭކަށް. އެކަލޭގެފާނު އިޒުނަ ދެއްވަނީ. وما هي بعورة، ގޭގަ އަންހެނުން ތިބެގެން ނޫނޭ، إن يريدون إلا فرارا، އޭނަސް ފިލާ ރައްކާވާށޭ ބޭނުންވަނީ އެ ގުރޫޕް. އެންމެން ފިލާ ދިޔައީ. އެންމެ ފަހުން އައިސް އީމާނުގެ އަހުލުވެރިން ދެން ކޮންއިރަކުތޯ؟ އީމާނުގެ އަހުލުވެރިން ކީއްކުރަންތޯ؟ ޚުދު ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް، متى نصر الله، ދެން ކޮންއިރަކުހޭ ﷲގެ ނަޞްރު އަންނާނީ؟ އެ ހިސާބަށް ދާފަ ދެން ﷲގެ ނަޞްރު. އެއިރުގަ މައިދާނުގަ ތިބޭނީ އެކި ގޮތްގޮތުން ހޫނު ކުރެވި، އެކި ގޮތްގޮތުން ގުޑުވި، ސާފް، ސާފް، ޠާހިރު އީމާނުގެ އަހުލުވެރިން. އެއީ އިމްތިޙާނު. أشد الناس بلاء الأنبياء. އެންމެ ބޮޑެތި މުޞީބާތްތައް ޖެހެނީ ރަސޫލު ބޭކަލުން. އެހެން މީހާ އިމްތިޙާނު ކުރެވޭނެ ދީނުގަ. އޭނަގެ މުދަލު، އޭނަގެ އަހުލުންގަ އިމްތިޙާނު ކުރަނީ ކީއްކުރަންތޯ؟ އޭނަގެ ދަރަޖަ ސުވަރުގެ ކަނޑައެޅުމަށްޓަކައި. އެހެންނޫނީ ބައްލަވާ، ހުރިހާ ގޮސް އެއްދަރަޖާގަ ލެއްވީމަ އެއްކަލަ އިމްތިޙާނު 100 އެންމެނަށް ދީން ވާހެން ކަމަކު ނުދާނުންތޯ؟ އަބަދު ރޭގަނޑު ދަންވަރު ނަމާދުން އެންމެހާ ހަމަ އެއް ކެޓަގަރީ. އެހެން ކަމަކު ނުދާނެ. ޤިޔާމަތްދުވަހު ﷲ ލައްވާނެ ދަރަޖަތައް ސުވަރުގެ. އެ ދަރަޖަ ބިނާވަނީ އިމްތިޙާނު ކުރިމަތީގަ އޭނަ ސާބިތުވާ ސާބިތުވުމެއްގެ މައްޗަށް. އެހެންވީމަ ދުނިޔޭގެ އިންސާނާ އިމްތިޙާނު ކުރެވޭނެ. ދުނިޔޭގެ ދިމާވާ ކޮންމެ ކަމަކާމެދު އިންސާނާ ދެކެން ޖެހެނީ އިމްތިޙާނުގެ ނަޒަރިއްޔާ. ތިމަންނަޔާ ކުރިމަތިކުރުނު އިމްތިޙާނެއްކަން މީ، ތިމަންނަ މީން ފާސްވާނަންކަން. އެ ހިސާބުން ފެށިގެން އޭނަ މުޞީބާތުގަ ދެމިހުންނާނެ. މުޞީބާތުގަ ކެތްތެރިވާނެ. ޒިކުރު ކުރުމާއި ދުޢާ ކުރުން. ހެޔޮކަމުގަ ދެމިތިބުން. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އަމިއްލަ ހަމަ ކިތަންމެ ވަރަށް މަސައްކަތް ކުރިޔަސް މިކަމެއް ނުވާނެ. ވާނީ ކޮން ގޮތަކުންތޯ؟ ﷲ ދެން، ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. އަޅަމެންގެ ވެރި ރައްބޭ، އަޅަމެންނަށް ހިދާޔަތު ދައްކާފަ، ހިދާޔަތު މަގުން އަޅަމެން އެއްކިބާ ނުކުރައްވާނދޭ. ﷲ ނޫންތޯ ހިދާޔަތު ދެއްކެވީ އަޅުގަނޑުމެންނަށް؟ އަޅުގަނޑުމެން ކޮންތާކުންތޯ އިސްލާމް ދީން ހޯދަން ދިޔައީ؟ އެއްވެސް މީހަކު ދިޔަތޯ އިސްލާމް ދީން ހޯދަން؟ އަޅުގަނޑުމެން ތެރޭ އެއްވެސް މީހަކު ދިޔައިންތޯ ދީން ހޯދަން؟ ނުދަމެއް ނޫންތޯ؟ އެކަމް ﷲ އިސްލާމް ދީން ދެއްވީ އަޅުގަނޑުމެންނަށް. ބައްލަވާ، އެ އިސްލާމް އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެކަލޭގެފާނުގެ ކުރިފުޅުމަތީގަ ވަޙީ ބާވާލެއްވޭ މަންޒަރު ފެނުން އެތައް ބަޔަކަށް ނުލިބުން އިސްލާމް އެއީ. އެއީ އަބޫ ޠާލިބަށް ނުލިބުން އިސްލާމް އެއީ. އެކަލޭގެފާނުގެ ޢާއިލާގެ ބައެއް ބޭފުޅުން އިސްލާމް ނުވޭ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިސްލާމްކަން ގެނެސް ދެއްވީ ނޫންތޯ؟ އަޅުގަނޑުމެން އެތައް ހާސް ކިލޯމީޓަރ ދުރުގަ އަޅުގަނޑުމެން ތިއްބަ، އަޅުގަނޑުމެންގެ މި ޖަޒީރާއަށް އިސްލާމް ދީން ﷲ ގެނެސްދެއްވި. އަޅުގަނޑުމެން މުސްލިމް ބައްޕަޔަކާ މުސްލިމް މަންމައެއްގެ އަތްމައްޗަށް އުފަންކުރުވާ، 100% އިސްލާމީ ޤައުމެއްގަ ﷲ ލައްވާ. ކިހާ ބޮޑު ނިޢުމަތެއްތޯ މީ؟ އެވަރު ބޮޑު ނިޢުމަތެއް ކޮބާތޯ؟ އަޅުގަނޑުމެން ތެރޭ ހަމަ އެކަކު އެ ހޯދަން ދިޔަ ނޫޅެ، އެ ކުރި ޖިހާދެއް، އެ ޤުރުބާނެއް. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ވަރަށް ބޮޑު ނިޢުމަތެއް. އެހެންވީމަ އެ ކަލާނގެ ޙަޟްރަތުން އަޅުގަނޑުމެން އަބަދުމެ އެ ނިޢުމަތް ލަހައްޓަވާތޯ، ހެޔޮގޮތުގަ ސާބިތު ކުރައްވާތޯ ދަންނަވަން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ސަޖިދާގަ އަދި އެނޫންވެސް ޙާލަތު ވަރަށް ގިނައިން ކުރެއްވި ދުޢާއެއް. اللهم يا مقلب القلوب ثبت قلبي على دينك. އޭ ހިތްތައް ފުރޮޅުއްވާ އިލާހޭ، މިއަޅާގެ ހިތް އިބަ އިލާހުގެ ދީންމަތީގަ ސާބިތު ކުރައްވާނދޭ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ޖެހޭ ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ސާބިތު ކުރައްވާތޯ ދުޢާ ކުރަން. އެއިރުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ލަހައްޓަވާނެ. ހަމައެހެން އެހެން ދުޢާއެއްގަ ވާރިދުވެގެން އައިސްފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާ ކަމަށް އެކަލޭގެފާނު ނަމާދުގަ، اللهم إني أسألك الثبات في الأمر والعزيمة على الرشد. އިސްލާމްކަމުގަ ސާބިތުކަން މިއަޅާ އެދެމޭ. އަދި ތެދުމަގުގަ ވަރުގަދަ ޢަޒުމާއެކު ދެމިހުރުން މިއަޅާ އިބަ އިލާހުގެ ޙަޟްރަތުން އެދެމޭ. އެހެންވީމަ ނުކްތާއަކީ، އަޅުގަނޑުމެން ގިނަގިނައިން ﷲ ޒިކުރު ކުރަން ޖެހޭނެ. އަދި ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވާގި އެދެން ޖެހޭނެ. އޭރު އަޅުގަނޑުމެންނަށް ހެޔޮގޮތުގަ ތިބޭނެ. ހަމައެއާއެކުގަ ޞާލިޙު މީހުންނާއެކު ދިރިއުޅުން. މި ވަރަށް މުހިންމު ކަމެއް. ވަރަށް ގިނަ ފަހަރަށް މީހުން މަގުފުރެދޭ ސަބަބެއް އެއީ ވިޔާނުދާ ފާސިގުންނާ އެކުގަ ދިރިއުޅުމަކީ. އަޅުގަނޑު އެއް ޙަދީޘް ދަންނަވާލާ ކުރިއަށް ދާން. އަޅުގަނޑުމެންގެ ވަގުތު ތަނެއް ނުދޭ ކަންނޭނގެ، މިހާރު އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ދިގުވެއްޖެ ކަންނޭނގެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަވަނީ، ޞާލިޙު އަޅުންގެ މުހިންމުކަމާ ބެހޭގޮތުން، އެމީހުންނާ އެކުގަ ދިރިއުޅޭ މީހުންގެ ނަން އެމީހުންގެ ފަރާތުން ލިބޭ ހެޔޮ ދަރުމަޔާ ސަވާބާ ބެހޭގޮތުން، އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތްވެފައި ވިދާޅުވި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، إن لله تبارك وتعالى ملائكة سيارة فضلا يتتبعون مجالس الذكر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކުންތަކެއް ޚާއްޞަ ކުރާފަ، ޒިކުރުގެ މަޖިލިސްތައް ހޯދުމަށް، ބިމުގަ މީސްތަކުން ﷲ ޒިކުރުކޮށް ދުޢާކޮށް ދަންނަވާ މަޖިލިސްތައް ހޯދުމަށް ޚާއްޞަ ކުރާފަ. އެބޭފުޅުންނަށް މަޖިލިސެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، فإذا وجدوا مجلسا فيه ذكر قعدوا معهم. އެ މީހުންނާއެކު ޒިކުރު ކުރޭ މަޖިލިސެއް ފެނިއްޖާމަ، އެ މަޖިލިސްގެ މަލާއިކަތު ވަޑައިގެން އިށީނދެ ވަޑައިގަންނަވާ. އަދި އެބޭފުޅުންގެ ފިޔަފުޅުތަކުން ހިޔާވަހިކަން އެ މަޖިލިސްގެ މައްޗަށް އަޅުއްވާނެ ހުރިހާ ބޭކަލުން. އަދި އެ މަޖިލިސް ނިމުނީމަ، ﷲ ތަޢާލާގެ ޙަޟްރަތަށް އެބޭފުޅުން އަރާ ވަޑައިގަންނަވާނެ. އަރާ ވަޑައިގަތުމުން ﷲ ތަޢާލާ އެމީހުންނާ ސުވާލު ކުރައްވާނެ. ﷲ ދެނެވޮޑިގަންނަވާ އެމީހުންގެ ހުރިހާ ކަމެއް ވެސް އަދި އިންސާނުން ހުރިހާ ކަމެއް ވެސް. އެކަމަކު ސުވާލު ކުރައްވާނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، من أين جئتم، ކޮންތާކުންތޯ ތިބޭކަލުން ތިޔަ ވަޑައިގަތީ؟ فيقولون، އެމީހުން ދަންނަވާނެ، އެބޭކަލުން ދަންނަވާނެ، جئنا من عند عباد لك، އިބަ އިލާހުގެ އަޅުތަކުން ތެރެއިން އަޅުތަކުންގެ ބައެއްގެ ގާތުން ތިމަންމެން މި އައީ. في الأرض يسبحونك، އިބަ އިލާހަށް ތަސްބީޙަ ކިޔާ. ويكبرونك، ތަކްބީރު ކިޔާ. ويهللونك، އަދި لا إله إلا الله ކިޔާ. ويحمدونك، އިބަ އިލާހަށް ޙަމްދު ކުރާ. ويسألونك، އިބަ އިލާހުގެ ޙަޟްރަތުން ދަންނަވާ ބައެއްގެ ގާތުން ތިމަންމެން މި އައީ. އެބޭކަލުން ދަންނަވާނެ. ﷲ ވަޙީ ކުރާނެ. وماذا يسألوني، ކޮންކަމެއްހޭ ތިމަން އިލާހުގެ ޙަޟްރަތުން އެދެނީ އެމީހުން؟ ﷲ ދެނެވޮޑިގެން ކޮންކަމެއް އެދެނީ ވެސް. އެހެންނަމަވެސް އެކަލާނގެ ވަނީ ކަންކަން ތަރުތީބު ކުރައްވާ. އަލްޙަމްދުލިއްލާހް. އެބޭކަލުން ދަންނަވާނެ، قالوا يسألونك الجنة، ސުވަރުގެ އެދެނީ. ސުވަރުގެ އެދެނީ އެމީހުން. ﷲ ވަޙީ ކުރާނެ، قال وهل رأوا جنتي، އެމީހުން ތިމަން އިލާހުގެ ސުވަރުގެ ދުށީ ހެއްޔޭ؟ އެޔަށް އެހާވަރަށް އެދެނީ. އެބޭކަލުން ދަންނަވާނެ، لا، އޭ ރައްބް، ނޫނެކޭ، އަޅަމެންގެ ރައްބޭ ދެކިގެންނެއް ނޫނޭ. ދެން ﷲ ވަޙީ ކުރާނެ، قال فكيف لو رأوا، އެ ސުވަރުގެ ފެނިއްޖާ އަދި ކިހާވަރެއް ވާނެހޭ ސުވަރުގެ ޝައުޤު؟ އަދި އެއަށް ޚަބަރު ލިބުނީމަ އެދޭ ވަރު ފެނުނީމަ ކިހާވަރެއް ވާނެ؟ ދެން އެބޭކަލުން، قال وممن يستأجرونني، އެބޭކަލުން ދަންނަވާނެ، قالوا ويستأجرونك، އިބަ އިލާހުގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދޭ އެމީހުން. ﷲ ވަޙީ ކުރާނެ، ކޮންކަމަކުންހޭ ރައްކާތެރިކަން އެދެނީ؟ قالوا من نارك يا رب. ދަންނަވާނެ، ﷲ، އަޅުގަނޑު ރައްބޭ އިބަ އިލާހުގެ ނަރަކައިން އަލިފާނުން ރައްކާތެރިކަމަށް އެދެނީ. އެއިން ސަލާމަތް ވޭތޯ. قال وهل رأوا ناري، ﷲ ވަޙީ ކުރާނެ، ތިމަން އިލާހުގެ އަލިފާން އެމީހުން ދުށީ ހެއްޔޭ؟ ނަރަކަ އެމީހުން ދުށީ ހެއްޔޭ؟ قالوا لا، އެބޭކަލުން ދަންނަވާ ނޫނެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާނެ، އަދި އެ ނަރަކަ ފެނިއްޖާމަ ކިހާވަރަކަށް ނަރަކައިން ސަލާމަތްވާން އެމީހުން ދުޢާ ދަންނަވާނެ ހެއްޔޭ؟ ދެން އެބޭކަލުން ދަންނަވާނެ، قالوا ويستغفرونك، އަދި އެމީހުން ކުރާ އެހެން ކަމެއް އެބައޮތް. އިބަ އިލާހުގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދި ދަންނަވޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާނެ، قال فيقول غفرت لهم، ﷲ ވަޙީ ކުރާނެ އެމީހުންނަށް ފާފަ ތިމަން އިލާހު ފުއްސަވާފީމޭ. فأعطيتهم ما سألوا، ތިމަން އިލާހުގެ ޙަޟްރަތުން އެދުނު ކަންތައް ދެއްވާފީމޭ، މާނައަކީ ސުވަރުގެ ދެއްވާފީމޭ. وأجرتهم مما استجاروا، އަދި ތިމަން އިލާހުގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދުނު ނަރަކައިން ވެސް އެމީހުން ރައްކާތެރިކަން ދެއްވާފީމޭ. ދެން އެބޭކަލުން ދަންނަވާނެ، فيقولون رب، އޭ އަޅަމެންގެ ރައްބޭ. އެތާ އެބައިނޭ މީހަކު، فلان عبد خطاء. އެތަނުގަ އެ މަޖިލިސް ތެރޭގަ އިށީނދެ އައިސް އެބައިނޭ މިވެނި ﷲ ތަޢާލާގެ އަޅެއް. ވަރަށް ފާފަ ކުރާ، ވަރަށް ބޮޑު ކުށްވެރިޔަކު އައިސް އެބައިނޭ މިތާ އެތެރޭ އިށީނދެ، އެމީހުން ތެރޭ ވަދެ. ޒިކުރު ކުރާ މަޖިލީހެއްގެ ތެރޭގަ އައިސް މި އިންނަނީ ފާފަ ކުރާ ﷲ ގެ އަޅެއް. ކީއްކުރަންތަ އައިސް އޭނީ؟ إنما مر فجلس. އޭނަ މިހެން ދަމުން ދަމުން ބަޔަކު ފެނުނު އެތާ އިށީނދެ މި އިންނަނީ. ބަޔަކު ތަނެއްގަ އިށީނދެ ތިބީ. ސުބްޙާނަﷲ. އެކަމަކު، ﷲ ތަޢާލާ ކީކޭތޯ ވަޙީ ކުރޭ؟ قال فيقول وله غفرت. ސުބްޙާނަﷲ. އޭނައަށް ފުއްސަވާފީމު، އޭނައަށް ފުއްސަވާފީމު. އެމީހުންނާކީ އިނީމަ. އެމީހުންނާކީ އިނީމަ. އޭނައަށް ފުއްސަވާފީމު. ވަޙީ ކުރަނީ، هم القوم لا يشقى بهم جليسهم. އެމީހުންނަކީ، ޞާލިޙުންނަކީ، ޒިކުރު ކުރާ މަޖްލިސްތައް މީހުންނަކީ، އެމީހުން ގާތުގަ އިށީނދެއްޖެ މީހަކު ހުސްއަތާ ނުދާނެ މަޖިލީހެއް. އެމީހުން ގާތުގަ އިށީނދެއްޖެ މީހަކު ބަދުނަސީބު ނުވާނެ މަޖިލީހެއް. އެހެން އަޅުގަނޑުމެން ވިޔާނުދާ ކަންތައްތައް ކުރާ ތާކު ނޫން އިށީނދެ ތިބެންވީ. ގޮސް ނިދާފަ ނަމަވެސް އެތާ އިންނަން. މައްސަލަ ނެތެއް ނޫންތޯ؟ އެއީ، އެހެން ދިޔަ މީހަކު އިށީނދެ އިނީ. ހަމަ އޭނަ ކޮންމެސް ގޮތަކުން އެމީހުންނާއެކު އުޅެވޭތޯ، އެތަނުން ބަހާ އެއްޗެއް ލިބޭތޯ އެހެން އުޅެންވީ، އަޅުގަނޑުމެން ފާފަވެރިން. އެހެންވީމަ، ޞާލިޙުންނާއެކު އަޅުގަނޑުމެން ވާންޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަކީ ޞާލިޙުން ކަމުގަ ގުނޭނީ. އެ ނުބާ ބަޔަކާއެކު މަރުވެއްޖެ ބުނާ ކިތަންމެ ރަނގަޅު ބަލާ ބަލާ. ވިޔާނުދާ ބަޔަކާއެކު އުޅެނިކޮށް މަރުވީ. ނުލަފާ މީހަކު މިސްކިތްތެރޭ މަރުވީ ބުނާ ހާދަ ރަނގަޅު މީހަކު މިސްކިތްތެރޭގަ މަރުވީ ބަޔަކާއެކު އުޅެނިކޮށް. މީހުން ގެނެސް ދުޢާކޮށް މީހުން ކަށުނަމާދަށް ގޮސް އެހެން ނޫންތޯ މީހުން ހިތްތައް ގޮވަން. ހެޔޮ ނިޔަތް. ހަމައެހެން މިސްރާބު ރަނގަޅުތޯ ބަލަންޖެހޭ. މީ އެންމެ ފަހު ނުކުތާ އަޅުގަނޑު ވާހަކަ ދައްކާ. އެއީ މިސްރާބު ރަނގަޅުތޯ ބަލަން ޖެހެނީ. ބައެއް ފަހަރަށް ވާގޮތަކީ ރަނގަޅަށް މިސްރާބު ރަނގަޅަށް ނުބަލާ، ޖީޕީއެސް ރަނގަޅަށް ނުބަލާ، ދުއްވަނީ، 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 ނުގޮސް މާ ދުރަށް ގޮސް ތެލާ އެއްޗެއް ހުސްވާފަ އެނގެނީ އަހާ ކަމަކު ދާކަށް ނުބާ ދިމޭ ކަމެއް ދުއްވަނީ. ދެން ކީން އަނބުރާފަ ނާން ތެލެއް ނުހުރޭ، ހަކަތައެއް ނުހުރޭ، ދެން ހިތަށް އަރަނީ ދެން ދީނަކަށް ނޫޅެން ދޫކޮށްލާނީ ދީން ވެސް ހިސާބުން ދޫކޮށްލީ. އެއީ ރަނގަޅަށް މިސްރާބު ނުބަލާ ދުއްވާތީ. ބައެއް މީހުން އެ މިސްރާބު ރަނގަޅަށް، މިސްރާބު ކޮންޗެއްކޮށްތޯ އެނގޭނީ؟ ﷲގެ ފޮތުން މިސްރާބު އެނގޭނީ، ސުންނަތުން މިސްރާބު އެނގޭނީ، ޢިލްމުވެރިން ބަސްފުޅުތަކުން މިސްރާބު އެނގޭނީ. ބައެއް މީހުންނަށް ވާގޮތަކީ ވަކި ހިސާބަކަށް ދިޔާމަ ބުނު، ތިމަންނަ މިހާރު ނުޖެހޭނެ މީހެއް ކައިރި އެއްޗެއް އަހާކަށް. އެ ހިސާބަށް ތިވަންނަ ދެވިއްޖެ. ޤުރުއާނުގެ ތަރުޖަމާ އެއްޗެއް ބުޓް އަރަބި ބަސް ނޭނގުނަސް އެނގޭނެ. ޙަދީޘްތައް އެނގޭނެ އަމިއްލައަށް. ޢިލްމުވެރިން ބަސްތަކެއް ބޭނުމެއް ނުވާނެ. ދެން ހަމަ އޭނަ ހިތުހުރިހާ ގޮތަކަށް މިސްރާބު ކަނޑައަޅަނީ. ފޮތެއް އޮތަކަސް އެދުރެއް ނުވާނެ އަޅުގަނޑުމެން ކިޔާ. އަޅުގަނޑުމެންނަކަށް ދަތުރުކުރާކަސް ނޭނގޭނެ ހަމައެކަނި އަޅުގަނޑުމެންނަށް ޗާޓެއް އަދި އޮތަކަސް. އެއީ އެ ޗާޓު ބާއްވާނީ ކޮންކޮޅަކަށް ކަމެއް ނޭނގެންޏާ ކިހިނެއްތޯ ދަތުރުކުރާނީ؟ އޭގެ ހުޅަނގެއް އިރެއް ނޭނގެންޏާ. އެ ޗާޓު ބޭދާނެ ކޮންމެ ކޮޅަކަސް. އޭނަ މި ކަނޑުމަތި، މި އުޑުމަތި ބަލާގެން ކޮބާކަން، އިރުމަތި ކޮބާކަން، ހުޅަނގު ކޮބާކަން، ދެކުނު ނޭނގެންޏާ، ސަމުގާއެއް އޮތަސް އޭނަގެ ނޭނގޭނެ ދުއްވާކަށް. އެހެންވީމަ ކިޔަވާގެން ޢިލްމުވެރިން ބަސްތައް އެނގިގެން މިސްރާބު ރަނގަޅަށް އެނގޭނީ. އެހެންނޫނަކަށް ނޭނގޭނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީގަ ވަރަށް ނުރައްކާކަން ވާގޮތަކީ މިސްރާބު ގޯސްވީމަ، މި ގޯސް މިސްރާބުގަ ހުރެގެން ތިމާޔަށް ހެޔޮގޮތް ބަޔާންކޮށްދޭން ތިބި އެންމެންނަށް އެއްޗިހި ގޮވާފަ ހުންނަނީ. އޭނަ ރަނގަޅުވެގެން އައިސް ދެން އެބޭގެ ބަސް އަހާގެން އެބޭގެ ގާތުން ދީން އޮޅުން ފިލުވާގެން އުޅެން ތިބި ހުރިހާ އެންމެންނަށް އެއްޗެހި ގޮވީމަ ދެން ކިހިނެއްތޯ އޭނަ އުޅޭނީ ރަނގަޅަށް؟ އަނެކި ނުބައި މިސްރާބުގަ ދަތުރުކުރަން ދާއިރުގަ އޭނަ މުޖްތަމަޢުގަ އައިސް އެބައެއް ގާތުގަ އުޅެން ނުކެރޭވަރަށް މީހުން އެއްޗެހި ގޮވާފަ ހުންނަނީ. ދެން ހިސާބުން ފެށިގެން ކުރިން ދެންނެވިހެން ރަނގަޅަށް އުޅޭކަށް ބޭނުންނުވެ ދެން އެ ކުރިން އެ އުޅުން ވިޔާނުދާ ގޮތަށް ގޮސް އެ ހިސާބުން ދޫކޮށްލުން. ވަރަށް ގިނަ މީހުން އެބަތިބި އެގޮތަށް މިސްރާބު ކަށަވަރު ނުކޮށް ދުއްވީމަ ހަމަ ގޮސް ވަރަށް ނުބައިވެފަ ފަހުން ދީނާ އެއްޗެހި ދޫކޮށްލާ. އެހެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ރަނގަޅަށްކަން އަޅުގަނޑުމެންނަށް މި ދެވެނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ރީތި މިސާލެއް ޖައްސާފަ އެކަލޭގެފާނު އިނގިލިފުޅުން ރޮނގެއް ކުރެއްސެވި ކުރައްސާފަ. ޙަދީޘް ކުރި ސީދާ ރޮނގެއް ކުރައްސާ ޙަދީޘް ކުރި މީ ﷲގެ ސީދާވެގެންވާ މަގެއް. ދެން އެ ރޮނގު ވަށަވަށާ މިހެން ކަތިކައްޗަށް ރޮނގު ކުރާ ޙަދީޘް ކުރި هذه، މި މީން ކޮންމެ މަގަކީ އެއިން ކޮންމެ މަގެއްގަ ޝައިޠާނަކު ވާ މަގެއް. وأن هذا صراطي مستقيما فاتبعوه. މީ ސީދާވެގެންވާ ތެދުމަގެއް ތިމަންގެ އިލާހު. އެ މަގަށް ތަބާވާށޭ. ولا تتبعوا السبل. ދެން ވަށަވަށާ އެހެރަ މަގުތަކަށް ތަބާނުވާށޭ. فتفرق بكم عن سبيله. އޭރުން ތިބާމީހުން އަސްލު ހަގީގީ މަގުން ކަހާލާގެން ހިނގާދާނެ. އެހެންވީމަ، ވަރަށް ރަނގަޅަށް ކަށަވަރު ކުރަން ޖެހޭނެ ސީދާ މަގު އަޅުގަނޑުމެން. ސީދާ ރޮނގަކީ ކޮބާތޯ؟ ސްކޫލް ކުދިންނަށް ބޮޑަށް އެނގޭ. ކޮބާ ސީދާ ރޮނގަކީ؟ ކޮބާ ސީދާ ރޮނގަކީ ހިސާބު ކިޔަވާ ކުދިން؟ ކޮންމެސް ބޭ ކުއްޖަކު ބުނެބަލަ. މިހާރު އަނެއް ފޮތުގެ ފިލާ ހަނދާން ނެތީ ދޯ ޓެސްޓު ނިމުނީ. ސީދާ ރޮނގޭ އަޅުގަނޑުމެން މި ކިޔަނީ، ހިސާބު ޢިލްމުގެ އެއްޗެއް މީ، އަޅުގަނޑުމެން މި ކިޔަނީ، ދެ ނުކުތާގެ ދޭތެރޭގަ ދެމޭ އެންމެ ކުރު ރާސްތާ، ކުރު ރޮނގު އެއީ. ދެ ތަނެއްގެ ދޭތެރޭގަ ދެމޭނެ އެންމެ ކުރު ރޮނގަކީ ކޯއްޗެއް؟ އެއީ އެންމެ ސީދާ ރޮނގަކަށް ވާނީ. ކިރިޔާ ދިގުވިޔަސް ކަތިވާނެ. އެހެން ނޫންތޯ؟ ދެ ތަނެއްގެ ދޭތެރޭ ދެމޭ އެންމެ ކުރު ރޮނގަކީ ސީދާ ރޮނގު. އަޅުގަނޑުމެންނާ ސުވަރުގެއާ ދޭތެރޭގަ ދެމޭ އެންމެ ކުރު ރޮނގު މީ ސީދާ މަގަކީ. ކަތިކައްޗަށް ދާކަށް ނުޖެހޭ. ﷲގެ ފޮތްވަނީ ވަރަށް ސާފުކޮށް ކުރައްސަވާފަ. އެ ކައްޗަށް ގޮއްސިޔާ ފަހަރެއްގަ އެހެން ތާކަށް ވަދެ އޮވެދާނެ. ނޫނިޔާ މާ ލަހުން އައިއްސާނެ. މީހާ އަނދާ ހުލިވެ އެތައް ދުވަހަކު ނަރަކައިގަ އުޅެފަ. ފަހަރެއްގަ ނައިއްސަސްފަ. އެހެންވީމަ މިސްރާބް ޤުރުއާނާ ސުންނަތުން ޢިލްމުވެރިންގެ ބަސްފުޅުތަކުގެ އަލީގަ ދިޔާމަ ﷲ އިރާދަކުރެއްވި އަޅުގަނޑުމެން ސީދާ އަޅުގަނޑުމެން ބޭނުންވާ މަންޒިލް މަޤްޞޫދު އެއީ ސުވަރުގެ އަޅުގަނޑުމެންނަށް ވާސިލް ވެވޭނެ. އެންމެ ފަހުން އަޅުގަނޑު، އެންމެ ފަހުންނޭ ދެންނެވުނީ ކުރިން ކުޑަކޮށް އޮޅުމަކުން އެ މަރުގެ ވާހަކަ އަޅުގަނޑު ވަރަށް ހަނދާން ނެތޭ އެއްޗެއް މިތާސް މިއޮތީ ހަނދާން ނެތިފަ. ކުރިން ދެއްކުނީމަ ކަންނޭނގެ. އެންމެ ގިނައިން، އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ހިފަހައްޓާ އެއްޗަކީ އަޅުގަނޑުމެންގެ މަރު ހަނދާން ކުރުން. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން. މަރު ހަނދާން ކުރުން އެއީ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ސާބިތުކޮށްދޭ އެއްޗަކީ. މަރާމެދު އަޅުގަނޑުމެން ޣާފިލު ވެއްޖެޔާ، އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން އެއޮތީ އެންމެ ބޮޑު ޣާފިލުން ޣާފިލުވެފަ. މަރުގެ ވާހަކަ ކޮންމެސް ދައްކާލާފަ އަޅުގަނޑު މިރޭގެ ފިލާވަޅު ކުރުކޮށްލާނީ. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަ ވަނީ، "أكثروا من ذكر هاذم اللذات الموت." ތިބާމީހުން ލައްޒަތްތަކުން މަތިން ހަނދާން ނައްތާލާނެ މަރު ގިނަގިނައިން ހަނދުމަކުރާށި. ހުރިހާ އަރާމެއްގެ މަތިން މީހާ ހަނދާން ނައްތާލާނެ އެއްޗެއް މަރަކީ. އެ މަރު ގިނަގިނައިން ހަނދުމަކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ. އަދި ދުނިޔޭގަ ބީރައްޓެއްސެއް ގޮތަށް އުޅުމަށް އިރުޝާދު ދެއްވާފަ. އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، "إن لله عبادا فطنا." ﷲގެ އަޅުންގެ ތެރޭގަ ބުއްދީގެ އަހުލުވެރިން. "طلقوا الدنيا وخافوا الفتنا." ދުނިޔެ އެބައިމީހުން އެއްކޮށް ދޫކޮށްލި، އަދި ފިތުނަތަކުން އެބައިމީހުން ރައްކާތެރި ބިރުވެތިވި. "نظروا فيها." އެ ދުނިޔެއާމެދު އެމީހުން ބެލި ހިނދުގަ، "فلما علموا." އެމީހުންނަށް އެނގުނޭ، "أنها ليست لحي وطنا." އެއީ ދުނިޔޭގަ، ދުނިޔެއަކީ ދިރިތިބީންނަށް ދާއިމަށް ދެމިތިބޭނެ ތަނެއް ނޫންކަން. އެނގުނީމަ ކިހިނެއްތޯ ހެދީ؟ "جعلوها لجة." އެ ދުނިޔެ އެއީ ވަރަށް ރާޅު ބޮޑު ކަނޑެއްކަމުގަ އެބައިމީހުން ބެލިއޭ. އެއްގޮތްގޮތަށް މީހާ ލަނބުވާ. "واتخذوا صالح الأعمال فيها سفنا." އަދި އޭނާ ސަލާމަތްވާނެ އެއްޗަކީ ހެޔޮ ޢަމަލުގެ ނާކަމުގަ އޭނާ ހެދިއޭ. އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ދުނިޔެ ދޫކުރި ދުވަހުގެ އެކަލޭގެފާނުގެ ދަރިވަރު އިމާމު މުޒަނީ އެކަލޭގެފާނު އަރިހަށް ވެދެވަޑައިގެން ސުވާލު ކުރައްވަނީ، ކިހިނެއްހޭ އަބޫ ޢަބްދުﷲ މިއަދު ޙާލު؟ އެބޭފުޅާ އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، "أصبحت من الدنيا راحلا." ތިމަންނަ މިއަދު މިވަނީ ދުނިޔެއިން ވަކިވެގެންދާ މީހެއް ގޮތުގައި. "وللإخوان مفارقا." ތިމަންގެ އަޚުންނާ ރަޙްމަތްތެރިންނާ ވަކިވާ މީހެއް ގޮތުގައި. "ولسوء عملي ملاقيا." ތިމަންގެ ނުބައި ޢަމަލާ ބައްދަލުކުރާ މީހެއް ގޮތުގައި. "ولكأس المنية شاربا." އަދި މަރުގެ ރަހަ، މަރުގެ ރަހަ ތިމަންނަ ދެކޭ މީހެއް ގޮތުގައި. "وعلى الله واردا." ﷲއާ ބައްދަލުކުރާ މީހެއް ގޮތުގައި. "ولا أدري." ތިމަންނަޔަކަށް ނޭނގެ. "أروحي تصير إلى الجنة فأهنيها." ތިމަންގެ ނަފްސު، ތިމަންނަގެ ރޫޙު ސުވަރުގެއަށް ދާނެތީ އެ ފުރާނަޔަށް ތިމަންނަ ތަހުނިޔާ ކިޔަންވީ ކަމެއް. "أم تصير إلى النار فأعزيها." ތިމަންގެ ފުރާނަ ނަރަކަޔަށް ދާނެތީ ތިމަންނަ އެ ފުރާނަޔަށް ތަޢުޒިޔާ ކިޔަންވީ ކަމެއް ތިމަންނަޔަކަށް ނޭނގެ. ޝާފިޢީ ރަޙިމަހުﷲ ކަލޭފާނު މުޅި ޙަޔާތް ދީނަށްޓަކާ ޤުރުބާން ކުރާފަވެސް، ކަންބޮޑު ވަޑައިގެން ދުނިޔެއިން ނިކުމެން ދިޔަ ވަގުތުގަ ކޮންތާކަށްތޯ ދާނީ އެނގިވަޑައި ނުގަންނަވާތި. އެހެން އަޅުގަނޑުމެން އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް ވާންޖެހެނީ އެ މަރާ އަޅުގަނޑުމެން ބައްދަލުވާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ މެދު ކަންތައް ކުރައްވާނެ ގޮތެއް. އެއަށްފަހު ވިދާޅުވަނީ، "ولما قسا قلبي وضاقت مذاهبي." ތިމަންގެ ހިތް ހަރުވެ، ތިމަންނެ ސަލާމަތްވާނެ މަގުތައް ދަތިވި ހިނދުގަ، "جعلت رجائي نحو عفوك سلما." އިބަ އިލާހުގެ ޙަޟްރަތުން މިއަޅާ ސަލާމަތްވާނެ މަގަކީ އިބަ އިލާހުގެ ރަޙްމަތަށް އުއްމީދު ކުރާ އުއްމީދު ކަމުގަ މިއަޅާ ހެދީ. މިހެން އެއްޗެއް ނެތް އަޅުގަނޑު ސަލާމަތްވާނެ. "تعاظمني ذنبي فلما قرنته." މިއަޅާގެ ފާފަތައް ބޮޑުވެ، އެ ފާފަތަކުން މިއަޅާ ސަލާމަތް ނުވާނެހެން ހީވީމަ، "قرنته." އެ ފާފަ މިއަޅާ އަޅާކީ، "بعفوك ربي كان عفوك أعظم." އެ ފާފަތައް އިބަ އިލާހުގެ މަޢާފް ކުރެއްވުމަށް އަޅާކީއިރުގަ އެ ފާފަތަކަށްވުރެ އިބަ އިލާހުގެ މަޢާފް ކުރެއްވުން މާ ބޮޑުކަމުގަ މިއަޅާއަށް ފެނުނޭ. "فما زلت ذا عفو عن الذنب لم تزل." އިބަ އިލާހުއީ އަބަދުވެސް ހުރިހާ ވަގުތެއްގައިވެސް މީސްތަކުންގެ ފާފަތައް ފުއްސާ އޯގާވަންތަ އިލާހެއް. "تجود وتعفو منة وتكرما." މީސް އަޅުތަކުންގެ މައްޗަށް އިބަ އިލާހު ދެއްވާ ފަޟްލަވަންތެރިކަމާ، އޯގާވަންތަކަމާ، މިންނަތެއް ގޮތުން. އެހެން އަޅުގަނޑުމެން އެ ޙާލަތަށް ދިޔާމަ އަޅުގަނޑު އުއްމީދު ކުރަންވީ ﷲގެ ރަޙްމަތަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ އަޅުގަނޑުމެންނާ މެދުގަ ކަންތައް ކުރެވޭނީ ކިހިނެއްތޯ. މި ގިނަ ގިނަ މަރު އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން ހިފި ރޯދަޔާއި، އަޅަމެން ކުޅަ ނަމާދާއި، ޤަބޫލު ކުރައްވާށި، އަދި އިޚްލާޞްތެރިކަން މިންވަރު ކުރައްވާށި، އަދި ޖެހިގެން އަންނަ އަހަރުގެ ރަމަޟާން މަހާ ހަމަޔަށް އަޅަމެން ޞިއްޙަ ސަލާމަތުން ލަހައްޓަވާ، ހެޔޮ ދަރުމަޔާ ސަވާބު މިންވަރު ކުރައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭގެ މައުޟޫގަ އަޅުގަނޑުމެންނާ ތި ހިއްސާކޮށްލަދެއްވި ޢިބްރަތްތެރި މުހިއްމު މަޢުލޫމާތުކޮޅުތަކަށްޓަކާ އައްޝައިޚް އަޙްމަދު ސަމީރަށް މިނިސްޓްރީގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް އޮނަރަބަލް ޑޮކްޓަރ އަޙްމަދު ޒިޔާދް ތިބޭފުޅުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒިޔާދް. ވަރަށް ދަމަޖު ދެއްތޯ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު ހަމަ މާ ގިނަ ވާހަކައެއް ނުދައްކާނަން، ހަމަ ދެތިން ބަހެއް ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާފަ، ވަގުތު ވެސް ވަރަށް ދަން، ވަރަށް ގިނަ ކުޑަކުދިންނާ ތުއްތު ކުދިން އަދި ކިޔަވާ ކުދިން ވެސް މިތާ ތިބުމާ އެކީގަ އަދި އަޅުގަނޑުމެން މީ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ފަހުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެހެން އަޅުކަމަކަށް ތައްޔާރުވާން ވެސް އަޅުގަނޑުމެން ޖެހޭތީއާ އެކީގަ ހަމަ މާ ގިނަ ވާހަކަތަކެއް އަޅުގަނޑު ދައްކާކަށް މިގޮތަށް ނެތިން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަރަށް، ﷲ އިރާދަކުރެއްވިއްޔާ ހެޔޮ ރަޙްމަތާ ޖަޒާ މަނިކުފާނަށް. ދެންމެ އަޅުގަނޑުމެންގެ ޝޭޚް އަޙްމަދު ސަމީރު އިބްރާހީމް ތި ދެއްވި އަގުހުރި ނަސޭހަތްޕުޅަކީ މިއަދު އަޅުގަނޑުމެންގެ ކޮންމެ ދިވެހި ދަރިއަކުގެ ހިތުގަ އަށަގަންނުވަން ޖެހޭ ރަމަޟާން މަހުގެ އެންމެ މަތިވެރި ފިލާވަޅު ކަމުގަ އަޅުގަނޑު ދެކެން. އަބަދުވެސް މި ވިސްނުމުގަ މި ފިކުރުގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބެން ޖެހޭނެކަން ހަނދާން ކުރަން ޖެހޭ ކަމެއް މި ހަގީގަތަކީ. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވާ ދެތިން ވާހަކައެއް އެބައިން. ފުރަތަމަ ކަމަކަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އިސްލާމް ދީނަކީ ވަކި އުސޫލެއް، ވަކި ތަރުތީބެއްގެ މަތިން ބާވާލައްވާފަވާ ދީނެއް. މި ދީން ހިމާޔަތް ކުރުމަށްޓަކާ، ދީން މީސްތަކުންނާ ހަމަ ފޯރުކޮށްދެވުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނާ އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުން ވަރަށް ޒަމާންތަކެއް ވަންދެން މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ، އަޅުގަނޑުމެންނާ ހަމަޔަށް މި އަމާނާތް އައިސްފަ މިވަނީ. މި އަމާނާތް ދިވެހި ފަސްގަނޑުގަ ޖެހުނު ދުވަހުން ފެށިގެން، އަޅުގަނޑުމެންގެ ކާބަފައިން މި އަމާނާތް ރައްކާ ކުރެވޭތޯ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްފަވަނީ. އެކަން މިރޭ ތިބޭފުޅުން އަތްޕުޅުގަ އޮތް ފޮތުން ވަރަށް ސާފުކޮށް އެކަމުގެ ހަގީގަތް އެނގިވަޑައިގަންނަވާނެ. ރާއްޖެއަށް ދިމާވި ތަފާތު އެކި ގޮންޖެހުންތަކަށް، ރާއްޖޭގެ ތެރެއިންނާ ރާއްޖޭގެ ބޭރުން ދިވެހި ދައުލަތަށް އޭރުވެސް އަދި މިހާރުވެސް މި ދިމާވަމުންދާ ކަންކަން މީ އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ވާނެ ހަގީގަތެއް ނޫން. އެހެން ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތުން މި ވުޖޫދަށް ގެނެވި ތިބޭފުޅުންނާ ހަމަޔަށް އައިސްފަވާ ފޮތެއް މި ފޮތަކީ. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަން ދެންމެ ޝޭޚް ސަމީރު އެ ފާހަގަކުރެއްވި ނުކުތާ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން އަތްޕުޅުގެ ފޮތުން ކުޑަ މިންވަރެއް ނަމަވެސް ތީގެން ހިއްސާ ތިބޭފުޅުންނާ ހަމަޔަށް އޭގެން ލިބޭނެ ކަމަކަށް. އާދެ، ދިވެހި ދައުލަތުން ދިވެހިރާއްޖޭގަ އޮތް ދީން ހިމާޔަތް ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ޒަމާނުއްސުރެން ފެށިގެން މިއަންނަނީ ކުރަމުން. އެގޮތުން ދައުލަތް ހިންގުމުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ ގާނޫނު އަސާސީއެއް އެކުލެވިގެން ދިޔައީ 1932ގެ ތެރޭގަ. އޭރު ގާނޫނު އަސާސީގެ ތެރެއިން ބަޔާންވެގެންވާ ކަނޑައެޅިފައިވާ ވުޒާރާތަކެއް، މިނިސްޓްރީތަކެއް މިހާރުގެ ބަހުރުވައިން ނަމަ، އޭގެ ތެރެއިން ދެ ވުޒާރާ އޭރުވެސް ދެ މިނިސްޓްރީއެއް ޚާއްޞަ ކުރެވިގެން ދިޔަ އެ ޒަމާނުގަ އިސްލާމް ދީން ހިމާޔަތް ކުރުމަށްޓަކާ. އެއީ ވުޒާރަތުލް ޙައްޤާނިއްޔާގެ ނަމުގަ އެއް ވުޒާރާ، އެއް މިނިސްޓްރީ، ވުޒާރަތުލް އައުޤާފްގެ ނަމުގަ އެއް މިނިސްޓްރީ. ދެ މިނިސްޓްރީގެ ދަށުން އޭރުގަ އިސްލާމީ އުސޫލުތަކާ ހަމަތައް ހިފަހައްޓަމުން ގެންދިޔަ. އެހެންވީމަ އެއީ އޭރުގަ ރާއްޖޭގެ ތިއްބެވި ޢިލްމުވެރިންނާ، އޭރުގަ ރާއްޖޭގެ ތިއްބެވި ކަމުވޮށިގެންވާ ބޭފުޅުން ކުރަމުން ދިޔަ އަގުހުރި މަސައްކަތްތަކެއް އޭރު އެގޮތުގަ ވެގެން ދިޔައީ. އޭރު ރަސްކަމުގެ ނިޒާމް ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވެގެން ވެސް އައިސް، އޭރު ވެސް އޮތް ސަރުކާރުތަކުން އިސްލާމް ދީން ހިމާޔަތް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ވަނީ ވަރަށް ފުރިހަމަ ގޮތެއްގަ ކޮށްފަ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ދިވެހި ދައުލަތަކުން، ދިވެހި ސަރުކާރަކުން އެއްވެސް އިރެއްގަ އިސްލާމް ދީން އޮޅުވާލާކަށެއް މަސައްކަތް ކޮށްފައެއް ނެތޭ ދައުލަތުން. އަދި މިހާރުވެސް ދިވެހި ސަރުކާރަކުން، ދިވެހި ދައުލަތަކުން އިސްލާމް ދީނުގެ އެއްވެސް ރުކުނެއް، އެއްވެސް އަސާސެއް އޮޅުވާލާފައެއް ނޯންނާނެ، އަދި އޮޅުވާލާކަށް މަސައްކަތެއް ވެސް ނުކުރާނެ. އެހެންވީމަ ދިވެހި ރައްޔިތުން މިކަމުގެ ހަގީގަތް ވަރަށް ރަނގަޅަށް ދަންނަން އެބަޖެހޭ. މީ އިސްލާމީ އުސޫލުތަކާ އިސްލާމީ ހަމަތައް އެނގޭނީ އިސްލާމް ދީން ކިޔަވާން ތިބި މީހުންނަށް. ދީނުގެ އަސާސް ރަނގަޅަށް އެނގި ތިބި މީހުންނަށް. ދެންމެ ޝޭޚް ސަމީރުގެ ވާހަކައިން ވެސް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ފުރިހަމަކޮށް އެކަން އެނގިއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޮލުގަ ރިއްސީމަ ނުވަތަ ކަންފަތުގަ ރިއްސީމަ ނުވަތަ ލޮލުގަ ރިއްސީމަ އަޅުގަނޑުމެން މި ދަނީ ކާކު ކާރިއަށްތޯ؟ ދާނީ އެކަމުގެ ޚާއްޞަ މީހުން ކާރިއަށް. އެހެންވީމަ ލޮލުގަ މީހަކު ރިއްސީމަކަށް ނުދާނެ މާބަނޑު އަންހެނުންނާ ބެހޭ ޚާއްޞަ ޑޮކްޓަރެއް ކާރިއަކަށް. އެކަމަކު އޭގެ ރަނގަޅު ޚާއްޞަ ޢިލްމު އޭނަޔަށް ލިބިފަ ނުހުންނާތީކަން ކޮންމެސް ވަރަކަށް ޑޮކްޓަރީ ޢިލްމު އޭނަޔަށް ނޭނގޭނެ ވާހަކައެއް ނޫން. މީ ދުނިޔޭގެ މިއަދު ރާއްޖޭގެ ވެސް ހުރިހާ ޢިލްމެއްގެ ވެސް ބަލަމާ، ޢިލްމީ ފަންނުތަކުގެ ވާހަކަ ދައްކާނެ އެ ފަންނެއްގެ ޚާއްޞަ މީހުން. އެކަމު މިއަދު ދުނިޔޭގެ ހަގީގަތަކީ އެއެއް ނޫން. އިސްލާމް ދީނުގަ، އިސްލާމް ދީނާ ބެހޭގޮތުން ވާހަކަ ދައްކަން ވެއްޖިއްޔާ، މަސްވެރިޔާ ވެސް އެކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަންވީ، ނޫސްވެރިޔާ ވެސް ދީނާ ބެހޭގޮތުން ވާހަކަ ދައްކަންވީ، ދަނޑުވެރިޔާ ވެސް ދީނާ ބެހޭގޮތުން ވާހަކަ ދައްކަންވީ. ނޫން. މީ އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެންނާ ހަމައަށް އައިސް އޮތް ގޮތެއް ނޫން. ދީނުގެ ވާހަކަ ދައްކަން ޖެހޭނީ ދީނީ ޢިލްމު ކިޔަވައިގެން ތިބި ދީނީ ދަންނަ ބޭކަލުން، ދީނީ ޢިލްމުވެރިން. ރާއްޖޭގެ ޒަމާނުއްސުރެ ފެށިގެން ކަން އައިސް އޮތީ އެގޮތުގަ. އެހެން މިއަދު ދިވެހި ރައްޔިތުން އެކަމުގެ ހަގީގަތް ވެސް ބަލައިގަންނަން ޖެހޭނެ، ދަންނަން ވެސް ޖެހޭނީ އެގޮތުގެ މަތިން. ރާއްޖޭގަ އެއްވެސް ޒަމާނެއްގަ އެންމެ ފުރަތަމަ ރާއްޖޭގަ ދިވެއްސަކު، ދިވެހި ދަރިޔަކު ދީނީ ޢިލްމު އުނގެނިގެން ވަޑައިގެންނެވި ބޮޑުތަކުރުފާނުގެ ޒަމާނުގަ، މި ދިވެހި ބަހުން ދަންނަވާ ކަމުގަ ވާނަމަ ވާދޫ ދަންނަ ކަލޭފާނު، އެ ޝޭޚް އަލްޢައްލާމާ މުޙައްމަދު ޖަމާލުއްދީން، ވާދޫ ދަންނަ ކަލޭފާނު. އޭގެ ފަހުން ރާއްޖެ މިއީ ރާއްޖޭގެ ޢިލްމުވެރިން އެކި ޒަމާނުއްސުރެން ފެށިގެން އެކި ގައުމުތަކުން ޢިލްމު އުނގެނިވަޑައިގެން. އެހެންވީމަ މިއަދު ރާއްޖޭގެ އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ ދިވެހި ދަރިން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ކިޔަވާ ވަޑައިގެން އެބަ ތިއްބެވި. ދީނުގެ އުސޫލުތަކާ ހަމަތައް ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދޭ މިންވަރަށް އެކަން އެބޭފުޅުން ކަނޑައެޅިފަ އޮންނަ އުސޫލުތަކާ ހަމަތަކުގެ ތެރެއިން ކުރައްވަމުން އެ ގެންދަވަނީ. އެހެންވީމަ، އަޅުގަނޑުގެ އިލްތިމާސަކީ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ވެސް ދީނުގެ ވާހަކަ ދައްކަން ޖެހޭނީ ދީނީ ޢިލްމު އުނގެނިފަ ތިއްބެވި އެކަމަށް ޤާބިލް، އަދި އެކަމަށް ކަނޑައެޅިފަ އޮންނަ އުސޫލުތަކާ ހަމަތަކުގެ ތެރެއިން އޮންނަ ބޭފުޅުންނަށޭ. އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް ދީނާ ބެހޭ ގޮތުން ދީނީ ފަތުވާ ދިނުމަކީ. ދެންމެ އަޅުގަނޑުމެންގެ ޝޭޚް ސަމީރު ފާހަގަކުރެއްވި ގޮތަށް ނުރައްކާތެރި ކަމެއް. ބަޔަކު ނުބައިކޮށް، ނުބައި މަގަކަށް، ނުބައި ކަމެއް ވެސް ކުރެވިދާނެ. ހިނގާފައި އޮތް ހަގީގީ ހާދިސާއެއް ތިބޭފުޅުންނަށް ދަންނަވާލަން. ގައުމެއްގަ ރައްޔިތަކުން ނުވަތަ ގައުމުގެ ސަރަހައްދެއްގަ މީހުން މި ފޮނުވަނީ އެ ގައުމެއްގަ ހުރި ތަނަކަށް ކުއްޖަކު ކިޔަވަން. ކިޔަވާ ނިމިގެން ދެން އެ ވިލެޖެއްގެ ނުވަތަ އެ ރަށެއްގެ ބަޔަކު ހީކޮށްގެން މިހުރީ އެ ކުއްޖާ ކިޔަވާ ނިމިގެން އައިމަ ދެން ތިމަންނަމެންނަށް ވަރަށް ގިނަ ގޮތްގޮތަށް ދީނީ ޢިލްމު ރައްޔިތުންނަށް ފަސޭހަވެގެން ދާނެ ކަމަށް. އެ މިބުނާ ކުއްޖާ މިސްކިތުގެ އިންދަ ޖަނާޒާއެއް މިސްކިތަށް މި ވައްދަނީ. ނަމާދުކޮށް ނިމިގެން ޖަނާޒާ ކުރަންވެގެން އާއިލާގެ މީހުން ވެސް އަދި މިސްކިތުގެ ތިބި ގިނަ ބޭފުޅުން ވެސް މި އެދިވަޑައިގަތީ ކިޔަވަން އައިސް އިންނެވި ބޭފުޅާ ކުރަންވެގެން. އެކަމަކު މި ކިޔެވީ ކޯއްޗެއް ކަމެއް އެހާ ރަނގަޅަކަށެއް މީހުންނަކަށް ނޭނގެ. ޖަނާޒާ ދެރަކުޢަތް ނަމާދެއްކޮށް ޖަނާޒާ ނިންމާލާފި. މިސްކިތުގަ ތިބި ކަމުވެރިގެންވާ މީހުން ސުވާލު ކުރި، ކޮއްކޮއޭ ކިހިނެއްހޭ ތި ޖަނާޒާ ކުރީ؟ ބުނާއިރު ބުނީ މީ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފީ މައްސަލައެކޭ. މިހެނެއް ނޫން އަޅުގަނޑުމެންގެ ތެރޭގަ ދީނީ ކަންކަން ދާން ޖެހޭނީކީ. އެއަށްވުރެން ޤާބިލް ދުނިޔޭގެ ބޮޑެތި ޢިލްމީ ޔުނިވަރސިޓީތަކުން ކިޔަވައިވަޑައިގެން ތިބި ބޭފުޅުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ތިއްބެވި. އެހެންވީމަ ޢިލްމީ ކަންކަމުގަ ދީނީ ކަންކަމުގަ ބަހުސްކޮށް ވާހަކަ ދައްކަން ޖެހޭނީ ދީނީ ޢިލްމުވެރިން. އެހެންވީމަ އެބޭފުޅުން މިއަދު އެ ވާޖިބު އެބަ އަދާ ކުރައްވާ. އަޅުގަނޑުމެން ކާބަފައިން ދައްކާފަ ދެއްކެވި ފުރިހަމަ ނަމޫނާ އެބޭފުޅުން އެބަ ގެންދަވާ. އެހެންވީމަ މީ މިއަދު އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސެއް ކޮނޑުގަ އެޅިފައި ޒިންމާއެއް. އަޅުގަނޑުމެން ކާބަފައިން މި ދީން ހިމާޔަތްކުރުމަށްޓަކާ ކުރައްވާފައިވާ އަގުހުރި މަސައްކަތް އަޅުގަނޑުމެން ހަނދާން ކުރަން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލޯމަތިން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިއަދު ދިވެހި ގައުމަށް ހުރި ގޮންޖެހުންތައް ދީނީ އެކި އެކި ކަންކަމުގަ. ދެންމެ ކުރު ގޮތަކަށް ނަމަވެސް ޝޭޚް ސަމީރު އެކަން ފާހަގަ ކުރައްވާފި. ތަފާތު އެކި އެކި ދީނީ، އިސްލާމް ދީނުގެ ނަމުގަ ތަފާތު އެކި އެކި ފިކުރުތަކާ، އިސްލާމް ދީނުން ބޭރު ކުރުމަށްޓަކާ ތަފާތު އެކި އެކި ފިކުރުތައް. އެކަމަކު މިކަން، މި ޒިންމާއަކީ ހަމަ މިއަދު ކޮންމެ ދިވެހި ރައްޔިތެއް ކޮނޑުގަ އެޅިފައި ޒިންމާއެއް. އަޅުގަނޑުމެންގެ ވަޠަން، އަޅުގަނޑުމެންގެ ގައުމު، އަޅުގަނޑުމެންގެ ފަސްގަނޑު ހިމާޔަތްކުރުމަށްޓަކާ. އަމާންކަމާ އެކުގަ އަޅުގަނޑުމެންނަށް މި ފަސްގަނޑުގަ ދިރިއުޅެވިގެން ދާނީ، އަޅުގަނޑުމެންގެ މިއޮތް އެކުވެރިކަން ބަދަހިވެގެން ދާނީ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތް އަޅުގަނޑުމެންގެ ދީން ހިމާޔަތްކުރެވިގެން. އެހެންވީމަ މީ ހަގީގަތަށް ބަލާއިރު ދުނިޔޭގެ މިއޮތް އެތައް ގައުމުތަކެއް، އެތައް ސަތޭކަ ގައުމުތަކެއް އޮތްއިރުވެސް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ވަރަށް މަތިވެރި ނިޢުމަތެއް. އެހެންވީމަ މި ނިޢުމަތް ތާ އަބަދު ދެމިއޮތުމަށްޓަކާ، ދެމިއޮތުމަށްޓަކާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ދުޢާ ކުރަން ޖެހޭ. މީ ދުނިޔޭގެ އެއްވެސް ޤައުމަކަށް ލިބިފައި ނިޢުމަތެއް ނޫން މީކީ. އެއްވެސް ފަސްގަނޑަކަށް ލިބިފައި ނިޢުމަތެއް ނޫން މީކީ. އެހެންވީމަ މި ނިޢުމަތް ދެމެހެއްޓޭނީ އަޅުގަނޑުމެން ވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން. އަދިވެސް ކަން ކުރަން އެބަޖެހޭ. އެހެން އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކަށް ޝޭޚް ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެން ގައުމުގަ މި ދީން ހިމާޔަތް ކުރެވޭތޯ، ދީން އަޅުގަނޑުމެންގެ ފަސްގަނޑުން ފުހެވި ދިޔަ ނުދޭތޯ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ދުޢާ ކުރަން އެބަޖެހޭ، ޚާއްޞަ ގޮތެއްގަ މި މަތިވެރި މާތް ދުވަސްތަކުގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑުމެން އަދިވެސް އެއްފަހަރު އެކަލާނގެ ޙަޟްރަތަށް ޝުކުރު ދަންނަވަން ޖެހޭ. އަޅުގަނޑުމެންނަށް އަމާންކަމާ އެކީގަ އަޅުގަނޑުމެން ކާބަފައިން ބުރަ މަސައްކަތުން އަޅުގަނޑުމެންނަށް މި ދީން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި ހުރިހާ ޢިލްމުވެރިންނަށާ އަދި ހުރިހާ ބޭފުޅުންނަށް ހެޔޮ ރަޙްމަތް ލެއްވުމަށް އެދި ދުޢާ ކުރަން. އަދި ހަމަ އެއާއެކު އެކީގަ މިއަދު އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސް، ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް މި ދިމާވާ ތަފާތު އެކި އެކި ގޮންޖެހުންތަކުން އަޅުގަނޑުމެން ގައުމު، އަޅުގަނޑުމެންގެ ރައްޔިތުން، އަޅުގަނޑުމެން ގައުމުގަވާ އިސްލާމް ދީން ހިމާޔަތް ކުރުމަށްޓަކާ ކުރައްވާ އަގުހުރި މަސައްކަތްޕުޅަށްޓަކާ އެމަނިކުފާނަށާ އަޅުގަނޑުމެން ގައުމުގަ މި ތިއްބެވި އަގުހުރި ދިވެހި ޢިލްމުވެރިން އެބޭފުޅުން އެ ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކީގަ ރައީސަށާ ޢިލްމުވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޚާއްޞަ ގޮތެއްގަ މިރޭ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވަގުތު އަޅުގަނޑުމެންނާއެކު ހޭދަކުރެއްވި ޝޭޚް އިބްރާހިމް ސަމީރް އަޙްމަދަށް. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ މި އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ކުރެވިގެން މިދަނީ ދިވެހި ރައްޔިތުންގެ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ. އިސްލާމިކް މިނިސްޓްރީއާއެކު ވަރަށް ގިނަ އަމިއްލަ ޖަމާޢަތްތަކެއް އަޅުގަނޑުމެންނާ އެކީގަ، އެކުވެރިކަމާ އެކީގަ މިނިސްޓްރީއާ ގުޅިގެން ވަރަށް ގިނަ މިސްކިތްތަކެއްގަ މިއަހަރު އަދި މިއަދި އަހަރު ވެސް އަޅުގަނޑުމެންނާ ބައިވެރިވެގެން މި ޕްރޮގްރާމްތަކެއް ވަނީ ހިންގާފަ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ޖަމިއްޔަތުއް ސަލަފްގެ ނަން. ވަރަށް އެކުވެރިކަމާ އެކީގަ ވަރަށް ގާތްކޮށް އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް ކުރަމުން ގެންދަވާ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އަދި ރާއްޖޭގެ މާލޭގެ ޚާއްޞަ މިސްކިތްތަކެއްގެ ވެސް ޕްރޮގްރާމްތަކެއް ހިންގަވާ، މިކަން ކޮށްދެއްވާތީ ޖަމިއްޔަތުއް ސަލަފްގެ އެންމެހާ އިސްވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ އެކީގަ ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު އެކީގަ އިސްލާމިކް މިނިސްޓްރީގަ އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކޮށްދެއްވާ އަޅުގަނޑުގެ ޓީމް ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަނު ކުރައްވާފަ ތިއްބެވި ސިޔާސީ ބޭފުޅުން މީގެ ތެރޭގަ އަޅުގަނޑާ އެކު ވަރަށް ފުރިހަމަޔަށް ވަރަށް އެކުވެރިކަމާއެކީގަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ. އެހެން ފަށްފަށުން އެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތައް ހިންގާ ރޭވުމުގެ އެންމެ އިސްކޮށް، ރަމަޟާން މަހުގެ މި ހުރިހާ ޕްރޮގްރާމްތަކެއް ހަވީރު މިސްކިތުގެ ޕްރޮގްރާމްތަކާ، އަތޮޅު ތެރޭގަ މި ހިންގާ ޕްރޮގްރާމްތަކާ، ޖަމާޢަތްތަކާ، ޖަމިއްޔާތަކާ ގުޅިގެން ހިންގާ ޕްރޮގްރާމްތައް އެންމެ އިސްކޮށް ރާވާ ހަރަކާތްތެރިވާ އަޅުގަނޑުމެންގެ ޝޭޚް، ޝޭޚް މުޙައްމަދު ރަޝީދު އިބްރާހިމްއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި ޝޭޚުގެ ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ވަރަށް ބުރަކޮށް ހުރިހާ ބޭފުޅުން ވެސް ރޭގަނޑު ވަރަށް ދަންވަންދެން މިތަނުގަ މަސައްކަތް ކުރަމުން ގެންދަވާ. ބައެއް ރޭރޭ ހަމަ 2 ޖަހަންދެން ވެސް މިކޮޅުގަ މަސައްކަތް ކުރަމުން ގެންދަވާ. އެހެން ވަރަށް ގިނަ ވަގުތުތަކެއް މި ޝޭޚް މުޙައްމަދު ރަޝީދު އިބްރާހިމްގެ ޓީމާ އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ޝައްކެއް ނެތް ގޮތުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް މި ޚާއްޞަ ގޮތެއްގަ މި ޒަކާތުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން ދާއިރުވެސް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަދޭ. އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން ބެންކް އޮފް މޯލްޑިވްސް، ދިރާގު އަދި އުރީދޫ. މި ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެން ހިންގާ ތަފާތު އެކި ޕްރޮގްރާމްތަކުގަ ރަމަޟާން މަހު ހިންގާ ޕްރޮގްރާމްތަކާ އަދި ފިތުރު ޒަކާތް ނެގުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެދެއްވާ ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްދެއްވަނީ. އެހެންމަ ފަށްފަށުން އެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި އެހެން އަހަރުތަކެއް ވެސް އެއްފަދައިން މިހާރު ވެސް އިރާދަކުރެއްވިއްޔާ ޢީދު ނަމާދު ބޮޑު ޖަމާޢަތުގަ ކުރެވިގެން ދާނެ. ވަރަށް ގިނަ ބައެއްގެ އެއްބާރުލުމާ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެންނަށް މިކަން ކުރެވިގެން މިދަނީ. އެހެންމަ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިތަނުގަ އެމްއެންޑީއެފްގެ އެހީތެރިކަން، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އެހީތެރިކަން. އެހެންމަ އަދި ހަމަ އެއާއެކު އެކީގަ މިނިސްޓްރީއާ އެކު އެއްބާރުލަމުންދާ ވަރަށް ގިނަ ދީނަށް ޚިދުމަތް ކުރަމުން ގެންދާ ވަރަށް ގިނަ އެކި އެކި ޖަމްޢިއްޔާތަކެއް ފާހަގަކޮށްލެވޭ. ވަކިވަކި ޖަމްޢިއްޔާތަކު ނަން ނުދެނެވި ކަމުގައި ވެސް ޖުމްލަ ގޮތެއްގަ ހުރިހާ ޖަމްޢިއްޔާތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. މިތަނަށް މި ހޯލަށް މި ވަދެވެނީ ގާތްގަނޑަކަށް 400، 500އެއްހާ ބޭފުޅުން ބޭރުގަ މި ތިއްބެވި. އެހެންމަ ޖުމްލަ ގޮތެއްގަ ވަރަށް މަދު ބޭފުޅުންނަކަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް މި ލައިވްކޮށް މި ފެންނަނީ. މިތަނަށް ހާޒިރު. އެހެންނަމަވެސް، ރާއްޖޭގެ ކޮންމެ ކަންކޮޅެއްގަ، ކޮންމެ ތަނެއްގަ ހުންނަ ބޭފުޅަކަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ދުވަހުން ދުވަހަށް ވަގުތުން ވަގުތަށް އަދި ރާއްޖޭން ބޭރުގަ ތިއްބަވާ ބޭފުޅުންނަށް ވެސް މިކަން ފެންނަމުން މިދަނީ، އަޑުއިވެމުން މިދަނީ ދިވެހިރާއްޖޭގެ އަޑު މެދުވެރިކޮށް، އަދި ދީނީ ރޭޑިއޯ އަދި މުންނާރު ޗެނަލް ޓީވީއެމް މެދުވެރިކޮށް. މިކީ އަޅުގަނޑުމެން ވިސްނާލައިގެން ނުވާނެ މީ ކުޑަ ކަމެއް ކަމަށް. މީ ވަރަށް ބުރަ މަސައްކަތެއް. ވަރަށް ގިނަ ވަގުތު ހޭދަވާ ކަމެއް. ވަރަށް ގިނަ މުވައްޒަފުންގެ މަސައްކަތެއް. އެހެންވީމަ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު މި ވަގުތު ޕީއެސްއެމްގެ އިސް ވެރިންނަށް މި ވަގުތު ހަމަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަޅުގަނޑު ދަންނަވަން ބޭނުން. ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް މި މަސައްކަތް ހަވީރު އަޅުގަނޑުމެން ހިންގާ ޕްރޮގްރާމްތައް، އަދި ރޭގަނޑު އަޅުގަނޑުމެން މިކޮޅުގަ މި ހިންގާ ޕްރޮގްރާމްތައް، އަދި މިހާރު އަޅުގަނޑުމެން ގެންދާ މުއައްސަސާތަކުގެ މެދުގަ ބޭއްވަމުންދާ ގުރުއާން މުބާރާތް ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވާ އެންމެ ވަރު ދިވެހިރާއްޖޭގެ މީޑިއާ، އާދެ، ޕީއެސްއެމް، ޕަބްލިކް ސާވިސް މީޑިއާގެ އިސްވެރިން، މެނޭޖިން ޑިރެކްޓަރ އަދި ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އިކްރާމް ޚަލީލް މި ދެބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ވާހަކަ ނިންމާލުމުން ހަމަ ލަސްކޮށްލީ ހަމަ އަޅުގަނޑުމެންގެ ސަޕޯޓް ސްޓާފު. އިނގޭތޯ، ވަރަށް ހިތްވަރުގަދަ ބޭފުޅުންކޮޅެއް މި. މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ، ތިބޭފުޅުން މިކޮޅަށް މިތަނަށް ވަޑައިގަންނަވާއިރު، ތިބޭފުޅުންނާ އެކުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރައްވާ ބޭފުޅުންތަކެއް ރެޔާ ދުވާލު. އެހެންވީމަ މި ޕްރޮގްރާމް ރަމަޟާން މަހުގެ ހަމަ ކޮންމެ ރެއެއް ޕްރޮގްރާމް ގެންދާ ހަމަ ކޮންމެ ރެއެއް ކަހަލަ ގޮތަކަށް މިތަނުގަ މި އިންތިޒާމް ހަމަޖެހިގެން މިދަނީ އެ ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަމާ އެކީގަ. އެހެންވީމަ އުމުރުން ވަރަށް ދުވަސްވީ ބޭފުޅުން ވެސް އޭގެ ތެރޭގަ ތިއްބަވާނެ. އެހެންވީމަ އަމިއްލަ ކަމެއް ގޮތުގަ ވަރުބަލިކަމެއް ނެތި ދުވާލު ވެސް އަދި ރޭގަނޑު ވެސް ވަރަށް ދަންވަންދެން މިތަނުގަ މަސައްކަތް ކުރަމުން ގެންދަވަނީ. އެހެންވީމަ އެ ހުރިހާ ބޭފުޅުންނަށް ސިވިލް ސާވިސްގެ ގޮތުގަ މަސައްކަތް ކުރަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. މިތަނުގަ ޝައްކެއް ނެތް ގޮތުގަ މިއަދު ރާއްޖޭގެ މުސްތަޤްބަލް އަޅުގަނޑުމެންނަށް މިތަނުން ފެންނަން މިދަނީ. ކިޔަވާ ކުދިން. މީ ރާއްޖޭގެ އުއްމީދު. އެކުދިންގެ ތަރުބިޔަތު މިއަދު ބިނާވެފަ އޮތީ ތިޔަކުދިންގެ ސްކޫލްތަކުގެ އިސްވެރިންނަށް. އެހެންވީމަ ތިޔަކުދިން މިތަނަށް އައުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ލިބޭ އުފަލެއް. އެއީ ގައުމުގެ މާޒީ މި ޕޯޑިއަމްތަކުން އެނގިގެން ދާނެ. އެއީ އަރަބި ހަރުބަހެއްގަ އޮންނަނީ މާޒީ ނޭނގޭ ބަޔަކަށެއް މުސްތަޤްބަލް ބިނާކުރާކަށް ނޭނގޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ތާރީޚު އެނގެން އެބަޖެހޭ. އަޅުގަނޑުމެން ކާބަފައިން މި ގައުމަށް ކޮށްދީފަ ހުރި މަސައްކަތްތަކެއް އެނގެން ޖެހޭ. އެހެންވީމަ މި އެއްމަސް ދުވަހުގެ ތެރޭ ކޮންމެސް ވަރަކަށް އޭރުގަ މި އަޅުގަނޑުމެންގެ ތެރޭގެ ތަފާތު އެކި މައުޟޫޢުތަކެއް ދިޔައިރުގަ ކޮންމެސް ވަރަކަށް ތާރީޚީ ވާހަކަތަކެއް ދިޔަ. އެހެންވީމަ ތިޔަކުދިންގެ ވިސްނުމާ ފިކުރު ބަހައްޓަންވީ ހަގީގަތުގަ މިއަދު ރާއްޖޭގަ މިއޮތް އެކުވެރިކަމާ އެއްބައިވަންތަކަން ދެމެހެއްޓޭނެ ގޮތެއް މުސްތަޤްބަލުގަ ބިނާކުރުމަށް. އެކަން ކުރެވޭނީ އަޒުމެއް ހުރެގެން. އެހެންވީމަ ތިޔަކުދިންގެ އިސްވެރިންގެ ބަސް ގަބޫލުކޮށްގެން، ސްކޫލްތަކުގެ އިސްވެރިން. އެހެންވީމަ ތިޔަކުދިން މިތަނަށް އައުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ލިބޭ އުފަލެއް، އަޅުގަނޑުމެންނަށް ލިބޭ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. އެހެންވީމަ ތިޔަކުދިން މިތަނަށް އައުމުން ތިޔަކުދިންނަށާ އަދި ތިޔަކުދިންގެ ސްކޫލްތަކުގެ އިސްވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އެހެންވީމަ އަޅުގަނޑު ދުޢާއަކީ ހުރިހާ ބޭފުޅުންގެ ވެސް ވިސްނުމާ ފިކުރުގަ ދާއިމީ ގޮތަކަށް ބަހައްޓަވާށޭ މިރޭ އަޅުގަނޑުމެންގެ މައުޟޫޢު އަދި ޝޭޚް ސަމީރުގެ އެ ދެއްކެވި ވާހަކަ. ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް ހަގީގަތުގަ ތިބޭފުޅުންނާ ވަރަށް ކުރު ވަގުތުކޮޅެއްގަ ހިއްސާކޮށްދެއްވި. އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑުމެން ވިސްނުމުގަ ބަހައްޓަންވީ އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ސަލަފުންގެ ވިސްނުން. ރަމަޟާން މަސް ނިމިގެން 6 މަސް ދުވަހު ރަމަޟާން މަހު ކުރި ހެޔޮ އަޅުކަންތައް ގަބޫލު ކުރައްވާތޯ ދުޢާ ކޮށްދެއްވަން، ދުޢާ ކުރައްވަމުން ގެންދަވަނީ. އަނެއް 6 މަސް ދުވަސް ރަމަޟާން މަސް އެބޭފުޅުންނަށް ލިބޭ ރަމަޟާން މަހުގެ ތެރޭގަ ހެޔޮ އަމަލު ކުރުމަށް އެދި ދުޢާ ކުރައްވަނީ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މި ދެ އިބާރާތް މިރޭ ޝޭޚް ސަމީރު ތިބޭފުޅުންނަށް އެ ޚުލާޞާކޮށް ގެނެސްދެއްވި. އެހެންވީމަ އަޅުގަނޑު ދުޢާއަކީ ރަމަޟާން މަސް ނިމުމަށް ފަހުގަ އަޅުގަނޑުމެންނަކީ ހެޔޮ އަމަލު ކުރުމަތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތުކަން ދެއްވާ، އަޅުގަނޑުމެންނަކީ ސުވަރުގޭގެ އަހުލުވެރިންކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. والله أعلم، وصلى الله وسلم وبارك على محمد وآله وصحبه وسلم، والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒިޔާދު. ދެން މިރޭގެ ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ މިރޭގެ އިޙްޔާ ފޯރަމަށް ވަޑައިގެންނެވި ބޭފުޅުންގެ ތެރެއިން ނަސީބުވެރިންނަށް އިނާމު ހަވާލުކޮށްދިނުން. އަޅުގަނޑު ނަންތައް ދަންނަވާލުމުގެ ކުރިން ދެ ވާހަކައެއް ފާހަގަކޮށްލަން. އެއް ވާހަކަޔަކަށް އަޅުގަނޑުމެން މިރޭ މިތަން ނިންމާފަ ނިކުމެގެން ދާއިރުގަ އަޅުގަނޑުމެން އެންމެންވެސް ހަމަ ނަސޭހަތް ލިބިގެން ބައެއް ގޮތުގަ، ނަސޭހަތް ގަބޫލުކުރި ބައެއް ގޮތުގަ، މަޑުމައިތިރިކަމާއެކީގަ މިތަނުން ނިކުމެގެން ދިއުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އެދުމެއް. އަނެއްކަމަކަށް އަޅުގަނޑުމެން މި އިޙްޔާ ފޯރަމްގެ ނަސީބުވެރިންނަށް އެއްވަނަ ދެވަނަ އިނާމުގެ ގޮތުގަ މި ދެމުންގެންދާ ފައިސާގެ އިނާމަކީ ބެންކް އޮފް މޯލްޑިވްސުން އިސްލާމިކް މިނިސްޓްރީއަށް ދެއްވާފަ ވަރަށް ދީލަތި އެހީއެއް. އެހެންކަމުން މި ފުރުސަތުގަ ބެންކް އޮފް މޯލްޑިވްސްއަށް މިނިސްޓްރީގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިރޭވެސް އަޅުގަނޑުމެންނަށް ނަސީބު ނަންބަރު ނަންގަވާ ދެއްވާނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޑެޕިއުޓީ ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޢަލީ. އަޅުމެން އެންމެ ފުރަތަމަ މި ނަގަނީ މިތަނަށް ވަޑައިގެން ތިއްބެވި ފިރިހެން ބޭފުޅުންގެ ތެރެއިން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނައިން ހޮވިވަޑައިގަންނަވާ ބޭފުޅުންގެ ނަންބަރު. މި ބޭފުޅުންނަށް އިނާމު ހަވާލުކޮށްދެއްވުމަށް އެދި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛު ޢަބްދުލް ޣަފޫރު އަޅުގަނޑު ދަންނަވާލަން. އެއްވަނައަށް ހޮވިވަޑައިގަންނަވާ ފިރިހެން ބޭފުޅެއްގެ ނަސީބު ނަންބަރަކީ 1594. 1594. ހޯލުން ބޭރުގަ ހުންނެވި ކަމަށް ވާނަމަވެސް އެތެރެއަށް ވަޑައިގެން އިނާމާ ހަވާލުވެވަޑައިގެން ދެއްވުން އެދެން. 1594. ދެވަނައަށް ހޮވިވަޑައިގަންނަވާ ފިރިހެން ބޭފުޅެއްގެ ނަސީބު ނަންބަރަކީ 1721. 1721. ތިންވަނައަށް ހޮވިވަޑައިގަންނަވާ ފިރިހެން ބޭފުޅެއްގެ ނަސީބު ނަންބަރަކީ 855. 855. ކޮބައިތޯ؟ 855. އަޅުމެން ފަހުން އިނާމު ހަވާލުކޮށްދޭން. ޝުކުރިއްޔާ އުސްތާޛު ޣަފޫރު. ދެން މި ދަންނަވާލަނީ މިތަނަށް ވަޑައިގެން ތިއްބެވި އަންހެން ބޭފުޅުންގެ ތެރެއިން އެއްވަނަ، ދެވަނަ، ތިންވަނައަށް ހޮވިވަޑައިގަންނަވާ ބޭފުޅުންގެ ނަސީބު ނަންބަރު. އިނާމު ހަވާލުކޮށްދެއްވުމަށް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އެގްޒެކެޓިވް ކޯޑިނޭޓަރ އައްޝައިޚް ޢަލީ ޝަރީފަށް ދަންނަވާލަން. އަންހެން ބޭފުޅުންގެ ތެރެއިން އެއްވަނައަށް ހޮވިވަޑައިގަންނަވާ ބޭފުޅެއްގެ ނަސީބު ނަންބަރަކީ 850. 850. 850. ނަސީބު ނަންބަރު ހިއްޕަވަން ވަޑައިގަތުމުން އަޅުމެން އިނާމު ހަވާލުކޮށްދޭނަން. އަންހެން ބޭފުޅުންގެ ތެރެއިން ދެވަނައަށް ހޮވިވަޑައިގަންނަވާ ބޭފުޅެއްގެ ނަސީބު ނަންބަރަކީ 1228. 1228. 1228. ނަސީބު ނަންބަރު ހިއްޕަވަން ވަޑައިގަތުމުން އަޅުމެން އިނާމު ހަވާލުކޮށްދޭނަން. އެބަ ވަޑައިގަންނަވާ. އަންހެން ބޭފުޅުންގެ ތެރެއިން ތިންވަނައަށް ހޮވިވަޑައިގަންނަވާ ބޭފުޅެއްގެ ނަސީބު ނަންބަރަކީ 1711. 17111. 17111. ނަސީބު ނަންބަރު ހިއްޕަވަން ވަޑައިގަތުމުން އަޅުގަނޑުމެން ފަހުން އިނާމު ހަވާލުކޮށްދޭނަން. ޝުކުރިއްޔާ ޝޭޚް ޢަލީ ޝަރީފް. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން މިރޭގެ އިޙްޔާ ފޯރަމް މި ނިމުނީ. މިތަނަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.